بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله. أما بعد. السلام عليكم ورحمة الله وبركاته. ދީނީ އިޖްތިމާޢީ މަސައްކަތްކުރާ ޖަމިއްޔާތަކުގެ އަހަރީ ބައްދަލުވުން 2025އަށް ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. ދެން މިއަދުގެ މި ސެޝަންގަ އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިވާ މައުޟޫޢަކީ މާލީ ގޮތުން ދެމެހެއްޓެނިވި ގޮތަކަށް ޖަމިއްޔާތައް ހިންގުން. މި ސެޝަން ކުރިއަށް ގެންދާއިރު މޮޑަރޭޓަރެއް ގޮތުގަ އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ މުޙައްމަދު ސާމީ. ދެން އަޅުގަނޑާ އެންމެ ކާރިން މި ސެޝަންގަ ބައިވެރިވާ ޕެނަލިސްޓަކީ އަމާނާ ތަކާފުލްގެ ޖެނެރަލް މެނޭޖަރ އަލްފާޟިލް އިބްރާހިމް ރިޔާޒް. ދެން އެއާ ޖެހިގެން އިންނަވަނީ އަޅުގަނޑުމެންގެ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޑިރެކްޓަރ ޖެނެރަލް އަދި ފައިނޭންޝިއަލް އެގްޒެކެޓިވް އަލްފާޟިލް ޢަބްދުލް ޢަޒީޒް އިސްމާޢީލް. ދެބޭފުޅުންނަސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ދެން މި ސެޝަން އަސްލު މި އެހާ މުހިއްމު ވަނީ ދިވެހިރާއްޖޭގެ މި މުޖްތަމަޢުގެ ތަރައްގީއާ ކުރިއެރުމަށް މަސައްކަތް ކުރުމުގަ، އިޖްތިމާޢީ ގޮތުން މަސައްކަތް ކުރުމުގަ އެންމެ ބޮޑަށް މި ހަރަކާތްތެރިވަނީ ޖަމިއްޔާތަކުން. އެމީހުން މި އަދާކުރާ ދައުރަކީ ވަރަށް މުހިއްމު ދައުރެއް. ނަމަވެސް، ޖަމިއްޔާތަކަށް ކުރިމަތިވެފާ މިވާ މާލީ ގޮންޖެހުންތަކާ މިކަންކަމުން އަރާގަތުމަށް އަޅުގަނޑުމެން ކޮންމެސް ކަހަލަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. އެގޮތުން މިކަންކަމުން އަރާގަތުމަށްޓަކާ މާލީ ދެމެހެއްޓެނިވި ގޮތެއްގަ މާލީ ގޮތުން އަޅުގަނޑުމެން ފުދުންތެރިވުމަށްޓަކާ ނުވަތަ މާލީ ގޮތުން ކުރިއެރުމަށްޓަކާ މި ބޭނުންވާ މި އުކުޅުތަކާ ހުނަރުތަކާ މިކަންކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ މަޝްވަރާ ކުރުމަށްޓަކާ މި ޕެނަލް މިވަނީ. ދެން އެގޮތުން އަޅުގަނޑުމެން ހަތަރު ދާއިރާއަކަށް އަލިއަޅުވާލާނަން. ފުރަތަމަ މާލީ ހާލަތާ އާމްދަނީ ހޯދުމަށް ކުރެވިދާނެ ނުވަތަ ފަންޑު ހޯދުމަށް ކުރެވިދާނެ މަސައްކަތްތަކާ އަދި ޕްރޮޕޯސަލް ހުށައެޅުމާ މިކަންކަމާ ބެހޭ ގޮތުންނާ އަދި ޖަމިއްޔާތަކާ މި އެހީދޭ ފަރާތްތަކާ ދެމެދު މިއޮންނަ ގުޅުމާ ބެހޭ ގޮތުން. އެގޮތުން އަޅުގަނޑު ފުރަތަމަ ސުވާލާއިގެން ކުރިއަށް ދާނަން. މިހާ ގިނަ ޖަމިއްޔާތައް ހިންގަނީ ވޮލަންޓިއަރުންގެ އެހީގަ. ދެން އެކައުންޓިންގެ އެއްވެސް ކަހަލަ މި މާބޮޑު ތަޖުރިބާއެއް ނެތި. އެހެންކަމުން ދެފުށް ފެންނަ ގޮތަކަށް ޖަވާބުދާރީ ވެވޭ ފަދަ ހަރުދަނާ މާލީ ނިޒާމެއް ގާއިމްކުރުމަށްޓަކާ އެބޭފުޅުންނަށް އެޅިދާނެ މުހިއްމު ފިޔަވަޅުތަކަކީ ކޮބާތޯ؟ ފުރަތަމަ ސުވާލު ރިޔާޒަށް ކޮށްލަން. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުމެން މި ބާއްވާ މި ފޯރަމްގަ އަޅުން ދެކޭ ގޮތުގަ މި ވަރަށް މުހިއްމު ފޯރަމެއް ކަންނޭނގެ ތިބޭފުޅުންނަށް މި ކަހަލަ ތަނެއްގަ ދެން އަޅުގަނޑަށް މި ފުރުސަތު ލިބުނީތީ ވެސް އަޅުގަނޑު ވަރަށް އުފާކުރަން އިނގޭތޯ. ދެން އަޅުގަނޑަށް ތި އަމާޒު ކުރެއްވި ސުވާލަށް ބަލާއިރު، މައިގަނޑު ގޮތެއްގަ ހިންގުމުގެ ދާއިރާއަކީ އަދި އެންޖީއޯއަކަސް، ކުންފުންޏަކަސް، އަދި އެހެން މުއައްސަސާއަކަސް އޭގެ ޕްރިންސިޕަލްސްތައް ހަމަ އެކައްޗެއް އެއްގޮތަކަށް ހުންނަނީ. ދެން އޭގަ މި އަންނަ ބަދަލަކީ އެ ހިންގާ މި ނިޔަތް، މިސާލަކަށް އެންޖީއޯއެއް ވެއްޖެއްޔާ އެއީ ނޮޓް ފޯ ޕްރޮފިޓް އާންމު ގޮތެއްގަ. އެއީ for the good of the society އިނގޭތޯ. އެކަމަކު ވިޔަފާރި ކުންފުންޏެއް ވެއްޖެއްޔާ މި އިންނަނީ ޕްރޮފިޓް އޮރިއެންޓެޑް. އެ ތަފާތު މި އަންނަނީ ދެން އަންނަ ކަމަކަށް. ދެން އާންމު ގޮތެއްގަ މި ބަލަނީ ވޮލަންޓިއަރުން ބޭނުންކޮށްގެން އެކަހަލަ އެންޖީއޯތައް ހިންގަން. ބަލާއިރު ވަރަށް ގިނަ ފަހަރު ވޮލަންޓިއަރުން ވެސް އަދި ނޫނިޔާމު އެހެނިހެން މެމްބަރުން ވެސް އާދައިގެ އިނގޭތޯ. އެބޭފުޅުން އެ ކޯޒަކަށް އެ ޖޮއިން ކުރަނީ because they get inspired އިނގޭތޯ އެ ކޯޒަށް. ތިމަންނަމެން ވެސް މީގަ ބައިވެރިވާނަމޭ، މީގަ ތިމަންނަމެންނަށް އެބައޮތޭ ކޮށްދެވިދާނެ ކަންތައްތަކެއް ރަނގަޅު. އެހެންވެގެން މި ބައިވެރިވަނީ. މީގަ އަޅުމެން ހަމަ ކުންފުނިތަކުގަ ވެސް މި އިންނަނީ ހަމަ ދާދި ހަމަ އެއް ޕްރިންސިޕަލްއެއް. އެއީ ޝެއާޑް ޕާޕަސްއަކަށް އަޅުމެން މިދަނީ. ވާހަކައަކީ އެއް އަމާޒަކަށް އެންމެން މިދަނީ. ދެން މީގަ ދެން މި ގަވަނަންސާ އެއްޗެއް އިނގޭތޯ ހަމަ އެންމެ ބޭސިކްސްއަކީ މީގަ އަބަދުވެސް އެ މޯރަލް އެތިކްސް އިނގޭތޯ ހަމަ އެ ކުންފުންޏެއް ވިޔަސް، އެންޖީއޯއެއް ވިޔަސް، އަދި އެހެން ތަނެއް ވިޔަސް، މޯރަލް އެތިކްސް ހުރެގެން އެތަނެއްގަ ގަވަނަންސް ސިސްޓަމެއް ރަނގަޅަށް ގާއިމް ކުރެވޭނެ. އެހެންނެކައެއް ނުވާނެ. އެހެންމަ އެ މޯރަލް ކޯޑް އޮފް ކޮންޑަކްޓެއް އެބަ އޮންނަން ޖެހޭ ހަގީގަތުގަ. އެހެންމަ މިހާރު މި ގަވަނަންސްގެ ތެރެއިން ބަލާނަމަ މިހާރު ކޮންމެހެން އެކައުންޓެންޓެއް ބޭނުމެއް ނުވޭ. ކުދިކުދި އެންޖީއޯއަށް ހަމަ އަނެއްހެން ބުނާނަމަ ޚަރަދު ކުރިވަރާ ލިބޭ އާމްދަނީއަކަށް އެކްސެލް ޝީޓެއްގަ ޖަހާލައިން ވެސް މެނޭޖް ކުރެވޭނެ. އެ ކޮންމެހެން ނުޖެހޭ އަދި އެކައުންޓިން ސިސްޓަމަކަށް ދާކަށް، އެކައުންޓެންޓެއް ހޯދާކަށް ވެސް. އެހެމަ އެ މިންވަރުން ވެސް އެބަ އިނގޭ ތިމަންނަމެންނަށް ލިބުނީ ކިހާވަރެއްކަން، ޚަރަދު ކުރެވުނީ ކިހާވަރެއްކަން، ބާކީ އަތުގަ ހުރީ ކިހާވަރެއްކަން. ދެން ވަރަށް ގިނަ އެންޖީއޯތައް، ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ސިވިލް ސޮސައިޓީ މި އޯގަނައިޒޭޝަންތަކާ ބެހޭ ގޮތުން ހަދާފައި ސްޓަޑީއެއް މި ކިޔާލިން މިތަނަށް މި ފުރުސަތު ލިބުނީމަ. ކިޔާލިއިރު މި ވަރަށް އެހެން ކަހަލަ ސްޓެޓިސްޓިކްސްތަކެއް ފެނުނީ. އިނގޭތޯ؟ އާންމުކޮށް މި ރިކޯޑް ކީޕިންގ. ބޭންކް އެކައުންޓް ނުހުންނަ އެބައުޅޭ ގާތްގަނޑަކަށް 43% އެންޖީއޯސް ރާއްޖޭގަ ރެޖިސްޓަރ ވެފަ. އެއްވެސް ބޭންކް އެކައުންޓެއް ނީދޭ. ބޭންކް އެކައުންޓަކީ ވަރަށް ބޭސިކް އެއްޗެއް ހަގީގަތުގަ. މި އެންޖީއޯއެއް ނޫނީ އަދި އެ ކޮންމެ ކަހަލަ މުއައްސަސާއެއް ނަމަވެސް އެ މާލީ މުއާމަލާތްތައް ކުރަން އެ ދެފުށް ފެންނަ ގޮތަށް އެންމެ ބޭސިކް އެއް ޓޫލަކަށް މި ބޭނުން ކުރަނީ ބޭންކް އެކައުންޓް. އެ މީހެއްގެ އެކައުންޓަށް ވަދެގެން އޭނަ އެ ފައިސާ މަނެ މިސްއެޕްރޮޕްރިއޭޓް ކުރުމަށް ވުރެ މިސާލަކަށް ހަމަ އެ އެންޖީއޯއެއްގެ އެކައުންޓެއް އެދެއްޖިޔާމު އަބަދުވެސް އެ ވަރަށް ސާފުވާނެ އެ މި އޮޕަރޭޓް ކުރާ މެންޑޭޓެއް ވެސް އިންނާނެ. މާނަޔަކީ އެކަކަށްވުރެ ގިނަ މީހުން އޭގަ ސޮއިކޮށްގެންނޭ އޭތި އޮޕަރޭޓް ކުރާނީ، ނޫނީ އޭގެ އޮތޮރައިޒޭޝަން އިންނާނެ އެކަހަލަ ގޮތަކަށް. މި އަނެއް މީގަ މި ވަރަށް މިކަހަލަ ޕްރިންސިޕަލްސްތަކެއް މިހިރީ. ދެން މި އޮންނަނީ އިންޓަރނަލް އޮޑިޓިން އިނގޭތޯ މައިގަނޑު ގޮތެއްގަ. އަޅުމެން ކުންފުނިތަކުގަ މި ވާގޮތަކީ އަޅުމެންނަކީ ލިސްޓެޑް ކުންފުންޏެއް ރާއްޖޭގަ. ދެން ޝަރީއާ ބޭސް ކުންފުންޏެއް. އެހެން ވާގޮތަކީ އަޅުމެން މި އިންނަނީ މި ލޭޔަރުތަކެއް. އެ ލޭޔަރުތަކަށް ބަލާފަ އަޅުމެން އެ ލޭޔަރުތަކުން ގަވަނަންސް މި އިންނަނީ ސެޓުކޮށްފަ. އޭގެ ތެރެއިން އަޅުމެންގެ ފުރަތަމަ ލޭޔަރަކަށް މި އިންނަނީ ޝަރީއާ ބޯޑެއް އިންނާނެ، ސުޕަވައިޒަރީ ބޯޑެއް. އޭގެން ސްކްރީން ކުރާނެ އަޅުމެންގެ މުއާމަލާތްތައް ހުރީ ޝަރީއާ ކޮމްޕްލަޔަންޓް ކޮންތޯ. އެއްވެސް މިސާލަކަށް މި ސްޕާއެއް ނޫނީ ހަމަ އެކަހަލަ ނޭދެވޭ އަނެއް ވާހަކައަކީ މި ހުއްދަ ނޫން ކަމަކަށް އަޅުމެން ތަކަފުލް ހިދުމަތް ދޭތޯ. ދެން ނޫނީއާމު އަޅުމެން އިންވެސްޓްމަންޓެއް އެބަހުރިތޯ އެއްވެސް ވަރަކަށް ރިބާ ބޭސްޑް ނޫނީއާމު މި އޭގަ ގެމްބްލިން ނޫނީއާމު މިކަހަލަ ގަރަރު ކަހަލަ އެއްޗެއް ހިމެނޭ. އެހެން އެއީ ފުރަތަމަ ލެވަލް. ދެން އޭގެ ފަހުން މި އަންނަނީ އަޅުމެންގެ އިންޓަރނަލް އޮޑިޓް ސިސްޓަމް. އިންޓަރނަލް އޮޑިޓަކީ އަހަރަކު ތިން ފަހަރު އަޅުމެން ކޮންޑަކްޓް ކުރާ. އެކަމަކު މުޅި އޯގަނައިޒޭޝަން އެއްކޮށްނެއް ނުކުރާނެ އެއްފަހަރު ވެސް. އެ ކޮންމެ ވާގޮތަކީ އެ އިންޓަރނަލް އޮޑިޓް އަޅުމެން މި ތިން ބުރަށް މި ކުރާއިރު މި އެކި ދާއިރާތައް ބައެއްފަހަރު ކޮމްޕްލަޔަންސް އޮޑިޓެއް ވެސް ކޮށްފާނެ. އަނެއް ބައިފަހަރު ފައިނޭންޝަލް އޮޑިޓެއް ކޮށްފާނެ. އެގޮތަށް މި ހުންނަނީ ބަހާލާފަ. އެ ޕްރަޔޮރިޓީ ކަނޑައަޅާނީ ވެސް އަޅުމެންގެ ބޯޑުގަ އިންނަ އޮޑިޓް ކޮމިޓީން. އެހެން ދެން މި އަންނަނީ އެކަ ކޮމިޓީތައް އިނގޭތޯ. މިހާރު ހަމަ އެންޖީއޯއެއްގެ އަޅުގަނޑަށް ހީވަނީ ހިންގާ ކޮމިޓީއެއް އޮންނާނެ ދެއްތޯ. ބަސް ކިޔާ މައިގަނޑު ބައެއް. އޭގެ ތެރޭގަ ހަގީގަތުގަ މިކަހަލަ ކުދި ކޮމިޓީތައް ވެސް އެބަ ހިމެނެން ޖެހޭ. އޭގެ ތެރޭ ހަމަ މިސާލަކަށް އޮޑިޓް ކޮމިޓީއެއް ވެސް ހެދިދާނެ، ނޫނީ މާލީ ކަންތަކާ ބެހޭ ކޮމިޓީއެއް ވެސް ހެދިދާނެ. ދެން އެ ހިންގާ ޕްރޮޖެކްޓްތަކާ ބެހޭ ކޮމިޓީއެއް ވެސް ހެދިދާނެ. އެކަހަލަ އެ ތަނަކަށް ރިލަވަންޓް ނޫނީ އެތަނަކާ ގުޅޭ އެކި ކޮމިޓީތައް ހަގީގަތުގަ އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އޭރުން އެ ކޮމިޓީތަކުން ސްކްރީން ކޮށްފަ މި ހިންގާ ކޮމިޓީއަށް ލަފާ ދޭނެ މިކަހަލަ މިކަހަލަ ކަންތަކެއް އެބަހުއްޓޭ މިހާރު މައްސަލަ ދިމާވާ ނޫނިޔާމު އައިޑެންޓިފައި ވެފަ. އޭގެ މާނަޔަކީ އެ ވަރަށް ގޯސް ނުވަނީސް އެ އިންނަނީ އައިޑެންޓިފައި ކުރެވިފަ. އެ ހިސާބަށް އެޑްރެސް ކުރެވެން ޖެހޭނެ ކަމަކަށް. އެހެންމަ އަސްލު ހިންގުމުގެ ދާއިރާ މި އެހާ މި އެންޖީއޯއެއް ހިންގުމުގައި އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެހާ އުނދަގޫވާނެއެކޭ މި ރަނގަޅު ހަރުދަނާ ގަވަނަންސް ސިސްޓަމެއް އޮންނާކަށް. ދެން ހަގީގަތުގަ ރަނގަޅު ގަވަނަންސް ސިސްޓަމެއް އޮވެއްޖެކަމަށް ވަންޏާމު އަހަރީ ރިޕޯޓް ވެސް ޝާއިޢު ކުރެވޭނެ. މި ދެން ހަމަ އެކަލަ ބުނާ މިޑް އިޔަރ ރިޕޯޓްތަކާ ރިވިއުތަކާ އެއްޗިހި ހެދޭނެ. މި އެއްޗިހިތައް ތަރުތީބުން ހުރެއްޖެކަމަށް ވަންޏާމު ފަންޑިން އެޖެންސީތަކަށް ވެސް އެބަޔަކާ ދޭތެރޭ ވަރަށް ބޮޑަށް އިތުބާރު އުފެދޭނެ. އެ ފަންޑިން އެޖެންސީއަށް އިނގޭނެ ތިމަންނަ މި އަޅަނީ މި ފައިސާ މި ދެފުށް ފެންނަ ކަހަލަ ނޫނިޔާމު އެކައުންޓެބަލް ކުރެވޭ ކަހަލަ ތަނަކަށް. މި ހަމަ ތަނަކަށް އެއްޗެއް ދެނީކީ ނޫންކަން. އެހެން އަސްލު މީގެ އެކައުންޓެބިލިޓީ އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އާންމުކޮށް ތިކަހަލަ ޑޮނޭޝަން ބޭސްޑް މި އޯގަނައިޒޭޝަންތަކަށް. އެއީ އެހެން ނޫނިޔާމު އެ ޑޯނާސްގެ ކޮންފިޑެންސެއް ނޯންނާނެ. We are also donors. އަމާނާ ތަކާފުލް އަޅުގަނޑުމެން ވެސް ހަމަ ބައެއް ކަހަލަ ކޯޒްތަކަށް ހަރަދު ކުރަން. އެކަމު އަޅުގަނޑުމެން ދިމާވާ އެންމެ ބޮޑު މައްސަލަޔަކީ މި އަނެއް މިކަހަލަ ރިޕޯޓިން ސްޓްރަކްޗަރެއް ވެސް އެހާ ފުރިހަމައެއް ނޫން އެންޖީއޯސްތަކުގެ. ދެން ބައެއް އެންޖީއޯސްތަކުގެ ވާގޮތަކީ ފޯކަސް ވެސް މާ ބޮޑަށް ވޭގް ވަނީ. އެހާ ވާހަކައަކީ މިއުޅެނީ we want to be މި everything for everyone. އިނގޭތޯ؟ އެގޮތަށް އުޅޭ އޯގަނައިޒޭޝަންތައް ވެސް އެބަހުރި. އެހެން ވާގޮތަކީ އެބަޔަކު އެ މަސައްކަތް ކުރަނީ މިސާލަކަށް ރިލިޖަސް ކަމެއްގަ ނޫނީ ރިލިޖަސް ކަންތައްތަކުގަ. އެހެންވެއްޖެ ވަރަށް ބްރޯޑްލީ ޑިފައިން ކޮށްފަ މި އިންނަނީ ތިމަންނަމެން މި އަނެއް ހިދުމަތް މި ދެނީ މި އިސްލާމް ދީން ކުރިއަރުވާ ރާދަ ދެން އެހާ ބްރޯޑް ސްކޯޕަކަށްވުރެ އެ ހަނިކޮށްލީމަ ތަންކޮޅެއް ފަސޭހަވާނެ. އޭރުން ވެސް އަސްލު ކުންފުނީގެ ޕާޕަސް ވަރަށް ކްލިއަ ވާނެ. މިހާރު އަސްލު މި ޕާޕަސް ކްލިއަ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނޫނިއްޔާމު ވަރަށް ވޭގްކޮށް އިންނާނެ. ވަރަށް ދެން މިކަން ވެސް ކޮށްލެވޭނެ، އެކަން ވެސް ކޮށްލެވޭނެ. ނޯ. އައި ތިންކް ވަރަށް ވަރަށް ސްޓްރެއިޓް ފޯވަޑްކޮށް އެނގެންވާނެ ތިމަންނަމެންގެ މަގްސަދަކީ މިކަން ކުރުންކަން. އެއީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. އެކަން އެގޮތަށް ކުރެވޭ ކަމަށް ވަންޏާމު، އެ ތަނަކަށް އަންނަ ވޮލަންޓިއަރުން ވެސް އެމީހުން ވެސް އަންނަނީ އެކަމުގެ ނިޔަތް އޮވެގެން. ތިމަންނަމެން މިކަމުގަ ބައިވެރިވާނަމޭ. އެ ހިސާބުން އަސްލުގަ އިނިޝިއޭޓިވްސް ނަގާނެ މީހުން ވެސް ގިނަވާނެ. އެހެންވީމަ، އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ދެން މީގެ ތެރެއިން. ދެން ދެން ފައިސާގެ ކަންތައްތައް މި ހެންޑްލް ކުރުމުގަ ވެސް މި ވާގޮތަކީ، އެކަކު އެ ހުރިހާ ކަމެއް ކުރުމުގެ ބަދަލުގަ އެކަކު ކޮށްފަ އަނެކަކު ޗެކްކޮށްލާ ކަހަލަ ގޮތެއް އިނަސް ވެސް އޭރުން ވެސް ހަގީގަތުގަ ތަންކޮޅެއް ރަނގަޅުވާނެ. އޭރުން ޗެކްސް އެންޑް ބެލެންސަސް އަންނާނެ. ދެފަޅި އަންނާނެ. އެހެންނޫނިއްޔާ ވާގޮތަކީ އެކަކު އެކަނި ހުރިހާ ކަމެއް ކުރަން ވެއްޖެޔާ މެނިޕިއުލޭޓް ކުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވާނެ. ނުކޮށްވެސް ފާނެ. އެކަމު ކުރުމުގެ ފުރުސަތު އޮންނާނެ އަބަދުވެސް. އެހެންވީމަ އަބަދުވެސް އެކަކު އެ މަސައްކަތެއް ކުރީމަ އަނެކަކު އެ ޖެހޭނެ ޗެކް ކޮށްލަން. އެއީ މި ހަމަ ވަރަށް ސިމްޕަލްކޮށް އިނގޭތޯ. އެއީ އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ރާއްޖޭގަ މި އެންޖީއޯސް ވަރަށް ގިނަ. ދެން ޑޯނާސް ވަރަށް މަދު. އެހެންވީމަ ވާގޮތަކީ ތިބޭފުޅުން ވެސް ވަރަށް ގިނަ ގޮތްތަކަށް މަސައްކަތް ކޮށްގެން ކަންނޭނގެ ފައިސާ ރޭސް ކުރަނީ. އެހެންވީމަ މި ރޭސް ކުރަން ޖެހޭއިރު ވަރަށް ސާފުކޮށް ދެފުށް ފެންނަ ގޮތަށް މަސައްކަތްތައް ހިނގާފަ ވެއްޖެޔާމު ފަސޭހަވާނެ އަބަދުވެސް އެ ޑޯނާއެއްކުން މި އަނެއް ޑޮނޭޝަން ހޯދަން. އެހެންވީމަ އަޅުގަނޑު އަނެއްހެން އިތުރަށް މި އަޅުގަނޑު ހީވަނީ ސުވާލަށް އެޑްރެސް ކުރެވިއްޖެ ކަންނޭނގެ ދެއްތޯ؟ ދެން ދެވަނަ ސުވާލަކީ މި ދީނީ ނުވަތަ އިޖްތިމާޢީ ޖަމިއްޔާގެ މާލީ ހާލަތު ރަނގަޅުކަމަށް ބެލެވޭނެ މައިގަނޑު މިންގަނޑުތަކަކީ ކޮބާތޯ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، ދީނީ އަދި އިޖްތިމާޢީ ޖަމްޢިއްޔާއެއްގެ މާލީ ހާލަތު ރަނގަޅުކަމަށް ބަލާނެ މިންގަނޑު. މި ވަރަށް ފަސޭހަ ސުވާލެއް. ބޭނުންވާ ކަންތައްތައް ފުދިގެން އުޅޭކަމަށް ވަންޏާ މާލީ ހާލަތު ރަނގަޅުވީ. އެހެންނޫންތޯ؟ އާދެ، ހަގީގަތުގަވެސް އަޅުންމެން ބޭނުންވާ ކަންތައް، މާނަޔަކީ ޖަމްޢިއްޔާއިން ކުރަންޖެހޭ ހުރިހާ ކަންތައްތަކެއް އަޅުންމެންނަށް ކުރެވޭ ކަމަށް ވަންޏާ އެއީ ހާލަތު ރަނގަޅީއޭ. މިކަންކަން ކުރުން ހުރިހާ ޖަމްޢިއްޔާތަކަށް ވެސް މި ބޮޑުވަނީ، އުނދަގޫވަނީ. އެހެންވީމަ، މާލީ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ، މިސާލަކަށް، ވޯކްޝޮޕެއް ހިންގަން ޖެހުނީމަ، އެ ވޯކްޝޮޕަށް ބޭނުންވާ ހުރިހާ ޚަރަދެއް އަމިއްލަޔަށް ކޮށްލެވެންޏާ، އެކަމުގަ ހާލަތު ރަނގަޅޭ. ނުވަތަ ޖަމްޢިއްޔާގެ ބައިވެރިން ތަމްރީން ހޯދުމަށްޓަކާ ތަނަކަށް ފުރާގެން ދާން ޖެހުނީ. އެކަމަށްޓަކާ ކުރަންޖެހޭ ޚަރަދުވެސް ހަމަޖެއްސެންޏާ ހާލަތު ރަނގަޅީ. އެހެންވީމަ، ޖެނެރަލްކޮށް މިދެންނެވީ އެގޮތަށް ކުރަންޖެހޭ ކަންކަން ހަމަ ކުރެވޭ ކަމަށް ވަންޏާ އެއީ ބެލިދާނެ ހާލަތު ރަނގަޅު ކަމަށް. އަދި ބައެއް ޖަމްޢިއްޔާތައް އެއަށްވުރެ ރަނގަޅު ހާލަތަށް ގޮސް ތިބޭ. އެހެންވީމަ، އެ ޖަމްޢިއްޔާތަކުގެ އަމިއްލަ ފުދުންތެރިކަން ވިޔަފާރިތަކާ އެހެން ކަންކަމާ އެކީގަ އިތުރަށް އޮވެ. އަދި އެ ޖަމްޢިއްޔާތައް އެބަވޭ އެހެނިހެން ޖަމްޢިއްޔާތަކަށް ކަންކަމަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ޖަމްޢިއްޔާތަކަށް ވެސް. އެހެންވީމަ އެއީ ފުދުންތެރިކަން އަދި މާބޮޑަށް ކުރިއަރާފަ ހުރި ޖަމްޢިއްޔާތަކެއް. މިއަދު މި ޖަމްޢިއްޔާތަކުގެ ވާހަކަ ދެއްކޭއިރު އެ ސުވާލު ފަސޭހައިމެ އެކީގަ އަޅުގަނޑު ހަމަ ހިތުގަ އުފެދޭ ވަރަށް މުހިއްމު ވާހަކައެއް ހިއްސާކޮށްލަން ބޭނުންވޭ. އާދެ، އަޅުގަނޑު ވަރަށް އުފާކުރަން މި މިނިސްޓްރީގަ މަސައްކަތްކުރާ މީހެއްގެ ހައިސިއްޔަތުންނާ އެކީގަ އަޅުގަނޑު ވަރަށް އުފާކުރަން މިއަދުގެ މި ބައްދަލުވުމަށް އަޅުގަނޑުވެސް އަންނަން ޖެހުނީތީ، މިފަދަ ފުރުސަތެއް ލިބުނީތީ އެކަމަށްޓަކާ. ސަބަބަކީ ތިބޭފުޅުންނަކީ ވޮލަންޓްރީ ގޮތުން ނުވަތަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ދެކެ ލޯބިން، މުޖުތަމަޢަށްޓަކާ ހިލޭ ސާބަހަށް މަސައްކަތްކޮށްދެއްވަން އިސްނަންގަވައިގެން މަސައްކަތް ކުރައްވާ ބޭފުޅުން ވީމަ. ހަގީގަތުގަވެސް ތިބޭފުޅުންނަކީ ވަރަށް އަގުބޮޑު، ވަރަށް މުހިއްމު ބައެއް. ބަލަމާ ހިނގާ ދައުލަތަކަށް ނުވަތަ މިނިސްޓްރީއަކަށް ރާއްޖެ ކަހަލަ މުޅި އެކި ތަންތަނަށް ބެހިފައި ރަށްރަށް ހިމެނޭ ގައުމެއްގަ ހުރިހާ ރަށެއްގަ ހުރިހާ ކަންކޮޅުތަކެއްގަ ހުންނަ ހުރިހާ މައްސަލަތަކަށް އެޑްރެސްކޮށްގެން މުޅި މުޖުތަމަޢު އިސްލާހުކޮށް ބަލަހައްޓާ ހުރިހާ ކަމަކަށް އެޓެންޑުވެ އެކަންކަން ކުރުމަކީ އެއީކީ ވާނެ ކަންކަމެއް ނޫން. އެހެންކަމުން މިފަދަ ކަންކަން ކުރުމުގަ އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ އެކި އެކި އަފްރާދުން ބައިވެރިވާން. ދެންމެ ޕޮލިސް ބޭފުޅާ ގެންދެވި ސެޝަންގަވެސް ފާހަގަކުރެވި ފަދައިން އަޅުގަނޑުމެންގެ އެކި ސަރަހައްދުތަކުގަ ތިއްބެވި ބޭފުޅުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށްޓަކާ ރަނގަޅު މަސައްކަތެއް ކުރަން ޖެހިއްޖެ. އަޅުގަނޑުމެންގެ ޒަމާން މިވަނީ ބަދަލުވެފަ. މުޅި މުޖުތަމަޢު މިއޮތީ ބަދަލުވެފަ. އަޅުގަނޑުމެން މިހާރު މިތިބީ މުޅި ދުނިޔެއަށް ލޯ ހުޅުވިފަ. އަޅުގަނޑުމެންނަށް އެކި ތަންތަނުގެ ގައުމުތަކުގެ މީހުން އުޅޭ ގޮތާ، މަންޒަރާ، ކުރާ ކަންކަމާ މި ހުރިހާ އެއްޗެއް ފެނި އޭގެ އޮއެވަރުތައް އަޅުގަނޑުމެންގެ ޅަ ދަރިންގެ ވެސް އެބަ އަޅާ. އެހެންވީމަ މިކަންކަން ހައްލުކުރުމަށްޓަކާ ތިބޭފުޅުން އިސްނަންގަވާ ގޮތަށް މަސައްކަތް ކުރައްވާކަމީ ހަމަ ވަރަށް ބޮޑަށް އުފާކުރާ ކަމެއް. ތިބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް އަދި ތިބޭފުޅުންނާ އަދި އިތުރަށްވެސް ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ ޖަމްޢިއްޔާތައް ދީނީ އިޖްތިމާޢީ ކަންކަމުގަ ޚާއްޞަކޮށް ހަމަ މި ދާއިރާގަ ހަރަކާތްތެރިވުމަށް ވަރަށް ބޮޑަށް ބާރުއަޅާ އަޅުގަނޑުމެން އެންމެވެސް މަސައްކަތް ކުރަން ވެއްޖެ. އެހެން ނޫނީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު އަޅުގަނޑުމެން އެދޭފަދަ މުޖުތަމަޢެއް ގޮތުގަ މާދަމާ ނެތުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވާ މަންޒަރު އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަމުން އެބަދޭ. އެހެންވީމަ އެކަން އަޅުގަނޑު ހަމަ ވާހަކަ މި ފާހަގަ ކޮށްލީ ހަމަ ތިބޭފުޅުން އެކަމާ އިސްނަންގަވައި ވަޑައިގެން ތިއްބެވީތީ އެކަމަށް ހަމަ ވަރަށް އުފާވާ ކަމާ އެކަމަށް ހަމަ ޝުކުރު ދަންނަވަން. އާދެ، ފުދުންތެރި ޖަމްޢިއްޔާއެއް ގޮތުގަ ބެލިގެން ދާނެ ކަންކަން އަޅުގަނޑު މި ދެންނެވީ. އެއީ އެ ޖަމްޢިއްޔާއަކުން ކުރަންޖެހޭ، ޖަމްޢިއްޔާއަކުން ހިންގަންޖެހޭ ހަރަކާތްތަކާ ކުރަންޖެހޭ ކަންކަން އެހެން ފަރާތްތަކެއްގެ އެހީތެރިކަމާ ކަންކަމާ ނުލާ، އެހެން ކޮޅުކޮޅަށް ޑިޕެންޑް ނުވެ، އަމިއްލައަށް އެކަންކަން ކުރެވޭ ކަމަށް ވަންޏާ އެއީ ބެލިދާނެ ފުދުންތެރި ޖަމްޢިއްޔާއެކޭ. އަދި އެ ފުދުންތެރިކަން މިދެންނެވިހެން އިތުރަށް ރަނގަޅުވެ، އެކަން ބެލިގެން ދާނެ. އެ ޖަމްޢިއްޔާގެ ފުދުންތެރިކަން ރަނގަޅުވުމާ އެކީގަ އެހެން ޖަމްޢިއްޔާތަކަށް އެކި ކަންކަމުގަ އެހީތެރިކަން ފޯރުކޮށްދެވޭ ހިސާބުން. ޝުކުރިއްޔާ. އަޅުގަނޑު ރިޔާޒަށް ސުވާލު ކޮށްލަން އިނގޭތޯ. މި ޞަދަޤާތާ އެހީގެ އިތުރުން ޖަމްޢިއްޔާތަކަށް އާމްދަނީ ހޯދުމަށް ބޭނުން ކުރެވިދާނެ އުފެއްދުންތެރި އާ ގޮތްތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑު މި ފުރަތަމަ އެ ސުވާލު ކޮށްލަންތޯ އޯޑިއަންސަށް. އޯކޭ. ތިބޭފުޅުން މި ތެރެއިން ކޮން ގޮތްތަކެއްތޯ ތި ބޭނުން ކުރައްވަނީ ފައިސާ ހޯދުމަށް؟ ވާހަކައަކީ ޑޯނަރސްގެ އިތުރަށް ކޮން ހަރަކާތްތަކެއް ހިންގައިގެންތޯ ފައިސާ ހޯދަނީ އޯޑިއަންސް ތެރެއިން؟ އާދެ. އަނެއް ނޭޝަނަލް ލެވެލްގެ ޑޯނަރސްއަށް ވުރެން އަޅުގަނޑަށް މާ އަނެއް ޔަގީންކަން ބޮޑުވޭ މިހާރު އިންޓަރނޭޝަނަލް ޑޯނަރސް، ބިކޯޒް ދޭ އެބޭފުޅުން އަޅުމެން ކުރާ މަސައްކަތް ވަރަށް ބޮޑަށް ބަލައިގަނެފަ އޮންނަނީ. އެހެންވީމަ މިހާރު ސެބެން ހަމަ އެބޭފުޅުން އަމިއްލައަށް ވޮލަންޓިއާ ކޮށްގެން އަޅުގަނޑު ކައިރި އެޕްލައި ކުރާށޭ ބުނެފަ އެއިން ފަންޑިންއެއް ވެސް، ޕްލަސް މިހާރު އިތުރު ފަންޑިންއެއް އެބަ ހަމަޖެހެމުންދޭ. އެހެންވީމަ އެގޮތަށް ހަމަޖެހޭ ފަންޑެއް ވެއްޖެއްޔާ އަޅުމެން އިންނަނީ ހަމަ ސީދާ އެ ޑޯނަރއަށް ރިޕޯޓް ކުރާ ގޮތަށް ފައިނޭންޝަލް ހުރިހާ އެއްޗެއް ވެސް. ދެން އެހެން ނޫނިއްޔާ މިއަހަރު މިދަނީ އެއްވެސް ފަންޑެއް ނެތި ހަމަ އަމިއްލަ ޖީބުން އޯވަރ 18,000 މިހާރު ހަރަދު ކޮށްލެވިއްޖެ. އިތުރު އެހެން ފަރާތެއް އެބައިންތޯ؟ އާދެ. ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ގިނަ ހަރަކާތްތައް ހިންގަވަމުން މިއަންނަނީ ހުޅުމާލެ ފޭސް 2ގަ. ދެންމެ ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެން ވެސް ހަމަ ގިނަ ހަރަކާތްތައް ހިންގާފަ މިވަނީ އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ ހިންގާ ކޮމިޓީގެ މި ތިއްބެވި ހަތް މެމްބަރުންގެ އަމިއްލަ ޖީބުން. އަދި އަޅުގަނޑުމެންގެ ޖަމިއްޔާގަ ހެޔޮއެދޭ ބައެއް ފަރާތްތަކުން ހަމަ މަދު ބޭބޭފުޅުންގެ އެހީތެރިކަން ނުލިބެއެކޭ ނޫން މި ދަންނަވަނީކީއެއް. އެހެން ނަމަވެސް ހަމަ 98% ހަރަދު ކުރަމުން މި އަންނަނީ ޖަމިއްޔާއިން. ފާއިތު މި 2025 ނިމިގެން މި ދަނީ ގާތްގަނޑަކަށް 185,000 ރުފިޔާގެ ހަރަދު ކުރެވި، ކާމިޔާބު އެތަކެއް އިވެންޓުތަކެއް ޖަމިއްޔާ ވަނީ ކުރިއަށް ގެންދެވިފަ. 2026 ފެށެން ބާކީ މިއޮތީ މަދު ދުވަސްކޮޅެއް. ޖަމިއްޔާގެ 2026ގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު މިދަނީ ތައްޔާރު ވަމުން. 2026ގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ގިނަ ފަރާތްތަކަށް ސަޕޯޓް ކޮށްދެއްވުމަށް އަޅުގަނޑު އެހީތެރިވެދެއްވުމަށް އަޅުގަނޑު މިދަނީ އެދެމުން. ހާއްސަކޮށް އަޅުގަނޑު މިވަގުތުގަ ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ޖަމިއްޔާއިން 2026 ވަނަ އަހަރު ކުރިއަށް ގެންދާ ދީނީ ހުރިހާ ޕްރޮގްރާމްތަކަށް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ފުރިހަމަ އެއްބާރުލުމާ ސަޕޯޓް ދެއްވާނެ ކަމުގެ ފެހި ސިގްނަލް މިހާރު ވަނީ ޖަމިއްޔާއަށް ލިބިފަ. ވުމާއެކު އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ ނަމުގަ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒަށް އެންމެހާ މުވައްޒަފުންނާ ވެރިންނާ ޝުކުރު ދަންނަވަން. އާދެ، މިހާރު މި ދެބޭފުޅުން ދެއްކެވި ވާހަކަ އަޅުގަނޑު ކުޑަކޮށް ރިއާޔަތް ކޮށްލާނަން އިނގޭތޯ. މިހާރު މިކޮޅުން މި ވާހަކަ ދެއްކެވި އަޅުގަނޑުމެންގެ އަންހެން ކަނބަލަކު އެ ވިދާޅުވީ، ތިމަންނަ އަތުންނޭ ދެން ތިމަންނަ މި ހަރަދު ކުރަނީ ވާހަކައަކީ ފޮރިން ސޯސް ކުރާ ޑޯނާސް ދެއްތޯ؟ އާދެ. މިހާރު މާލޭ ބޭސްޑް މި އެންޖީއޯސްއަށް މި އެ ވިޒިބިލިޓީ އިންނާނެ ވާހަކައަކީ ބޭރުގެ އެކި ޖަމިއްޔާތަކާ ގުޅިގެން ފަސޭހަވާނެ. މާލޭގަ ޔޫއެންގެ އޯގަނައިޒޭޝަންތަކާ އެކި އެކި ރިޕްރެޒެންޓޭޓިވް އޮފީސްތައް ހުރި. އެކަމު ރާއްޖެތެރޭގަ ހުންނަ އޯގަނައިޒޭޝަންތަކަށް އެކަން އުނދަގޫވާނެ. މިހާރު ދެން މިކޮޅުން ވާހަކަ ދެއްކި ބޭފުޅާ މި ވިދާޅުވީ އެސް ހަމަ ޑޯނާ ބޭސްޑް ހަމަ ވާހަކައަކީ އާމްދަނީ ދެއްތޯ އެ ލިބެނީ. އެހެންމަ މީގަ ނެތް އެއްވެސް ވަރަކަށް ސަރވިސް ބޭސްޑް ފީއެއް ލިބޭނެ ނޫނިއްޔާ މެމްބަޝިޕެއް ލިބޭނެ އެއްވެސް ގޮތެއް. މިސާލަކަށް މެމްބަރުން ތިބިކަމަށް ވަންޏާމު ކޮންމެ މީހަކު މަހަކު އަދި ސޭ 100 ރުފިޔާ ދިނަސް ވެސް އެ ހިސާބުން އެ އުފެއްދެނީ މި ރެވެނިއު ޖެނެރޭޝަން މޮޑެލްއެއް. ވަރަށް ސިމްޕަލް މޮޑެލްއެއް މީ. ހަގީގަތުގަ މެމްބަޝިޕް ފީ ކުރީގަ މި އަޅުމެން ހަމަ ތަންކޮޅެއް ދެން ޅައިރު އަޅުގަނޑަކީ ތަންކޮޅެއް ދުވަސްވެފަ މީރި އިނގޭތޯ. އެހެން އަޅުމެން ޅައިރު މި ކްލަބްތައް ހިންގުމުގަ ވެސް ގެންގުޅޭ މެމްބަޝިޕް ފީއެއް ނެގުމުގެ މޮޑެލްއެއް. އޭގެން ވެސް އެބަ ލިބޭ އާމްދަނީއެއް. އެއީ ހަގީގަތުގަ އެހެން ކަމަށް ވެއްޖެޔާމު ކުޑަ ރަށެއްގެ އާބާދީއަށް ބަލާލިޔަސް އުޅޭނެ ކަންނޭނގެ އާމްދަނީ ހޯދާ އެޓްލީސްޓް 40-50 މީހުން. އެ ކޮންމެ މީހެއް އަތުން 100 ރުފިޔާ ލިބުނަސް ވެސް އެއީ މަހަކު 5000 ރުފިޔާ. އަޅުން ހަމަ ހައިޕޮތެޓިކަލީ މި އިނގޭތޯ މި ދަންނަވަނީ. އެހެންވީމަ މީގަ އަޅުމެން މި މަސައްކަތް މި ކުރަނީ ހަމައެކަނި ޑޯނާސްގެ ސަޕޯޓު ހޯދަން. އޭގެ ބަދަލުގަ އަޅުމެން މި އަމާޒު ބަދަލު ކުރަންވީ ރެވެނިއު ޖެނެރޭޓް ކުރެވޭނެ މޮޑެލްއަކަށް. މި ޒަމާނަކީ ވަރަށް ގިނަ ކަންތައްތަކެއް ވާޗުއަލްކޮށް ކުރެވެން ހުރި ޒަމާނެއް. ވިޗް މީންސް ތިބޭފުޅުންނަށް އެކި އެކި ވާޗުއަލް މި ކުދިކުދި ޝޯޓް ކޯސްތައް ވެސް ހިންގިދާނެ. You can get a volunteer to do that platform for you all. އިނގޭތޯ ތިބޭފުޅުންނަށް އެ ޕްލެޓްފޯމް ހަދާދިނީމަ، ތިބޭފުޅުންނަށް އޭތި ޕްރޮމޯޓް ކުރެވޭނެ. އެހެން އެއީ އެ ޕްލެޓްފޯމް ހަދާދޭން މިސާލަކަށް އެ އަޅުގަނޑަށް ހިއެއްނުވޭ މިހާރަކު އަދި މިހާރު ވަރަށް ފަސޭހަ ޗެޓް ޖީޕީޓީއާ އެއްޗެހި އައިމަ މި އަނެއް you can be your own programmer އިނގޭތޯ. ކުރީގަ އަޅުމެންނަށް ނުކުރެވޭ އެތައް ކަމެއް މިހާރު އެބަ ކުރެވޭ ހަގީގަތުގަ ޗެޓް ޖީޕީޓީ އައިމަ. އެހެންވީމަ މީގަ އަސްލު ރެވެނިއު ޖެނެރޭޓް ކުރެވޭނެ މޮޑެލްއެއް ހަދަންވީ. ދެން ބައެއް މިހާރު ދީނީ ވަރަށް ގިނަ އަޅުގަނޑު ދެކެން ހަމަ ވަރަށް ގިނަ އޯގަނައިޒޭޝަންތަކެއް އެހެން މިހެން އޮންލައިންކޮށް ފެންނައިރު ވެސް ކޮންމެސް އެއްޗެއް ޕޭ ކުރާށޭ މި ފޮތް ޑައުންލޯޑް ކޮށްލާފަ. Whatever you can. އެއީވެސް ހަގީގަތުގަ ވަރަށް ރަނގަޅު ރެވެނިއު މޮޑެލްއެއް. އެ ހިސާބުން އެ މީހާ ހަގީގަތުގަ އެ މީހާ އަމިއްލައަށް ކޮންމެސް އެއްޗެއް ދީފަ އެއްކަލަ ފޮތް ޑައުންލޯޑް ކޮށްލަނީ. އެ ފޮތަކީ ކިތަންމެ ދުވަހެއްވިޔަސް ހަމަ ތިބޭފުޅުންގެ އެއްޗެއް. އެ މި ކިތަންމެ ވަރަކަށް ވެސް ވިއްކޭނެ، ކިތަންމެ ދުވަހެއް ވަންދެން ވެސް ވިއްކޭނެ. އަސްލު މިކަހަލަ އަޅުމެން މި ބަލަންޖެހެނީ ކޮންމެސް ވަރަކަށް ކްރިއޭޓިވް މޮޑެލްތަކަކަށް. ދެން އަޅުމެން އެންމެ ގިނައިން ފެންނަ ފަންޑްރޭޒިން އެއް މޮޑެލްއަކީ ރާއްޖޭގެ އެންޖީއޯތަކުން މި ފަންޑްރޭޒިން އިވެންޓެއް ބޭއްވުން. މިސާލަކަށް އާޓިފިޝަލް ބީޗުގަ ވެސް ބާއްވާފާނެ، ނޫނީ ޑިނަރ ނައިޓެއް ވެސް ބާއްވާފާނެ. ދެން މިކަހަލަ ބައިވަރު އެ އިވެންޓަކީ ވެސް ވަން ޓައިމް އެއްޗެއް ދެއްތޯ؟ ދާއިމީކޮށް، ކެތޯ؟ ދާއިމީކޮށް ހަގީގަތުގަ އެކަމެއް ނުހިނގާ. އެ ދާއިމީ މި ރެވެނިއު ޖެނެރޭޓިން މޮޑެލްތަކަށް މި ބަލަން މި ޖެހެނީ. ވަރަށް ކްރިއޭޓިވް ގޮތްތައް ހުންނާނެ. ހަމަ ތިބޭފުޅުން މިސާލަކަށް ތިބޭފުޅުންގެ ޖަމިއްޔާގެ ތިއްބަވާ މި ހިންގާ ކޮމިޓީ ބްރެއިންސްޓޯމް ކުރީމަ، ތިބޭފުޅުންނަށް ފެންނާނެ ކިހިނެއްތޯ ތިމަންނާމެންނަށް މިކަހަލަ ރެވެނިއު ޖެނެރޭޓިން މޮޑެލްއެއް އެޑޮޕްޓް ކުރެވޭނީ. އެހެންވީމަ މީގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ޑޯނާސްއަށް އެކަނި މި ޑިޕެންޑް ވުމަށްވުރެ މަލްޓިޕަލް ސޯސަސް އޮފް އިންކަމް އެ ސެޓު ކުރަން މި ހަގީގަތުގަ. އެހެންނޫނިޔާމު ހަމައެކަނި ޑޯނާސްއަށް ޑިޕެންޑް ވަންޏާމު އެއްކަލަ ރިސްކް ލެވެލް ވެސް ވަރަށް ހައިވާނެ. ދެން ވަކި ހިސާބަކުން އަންނާނީ ހުއްޓެމުން އެ މި މަސައްކަތް. ދެން ވާގޮތަކީ ޑޯނާސް ވެސް ރިޕީޓެޑްލީ އެ ޑޮނޭޝަން ދޭ މީހުން ވަރަށް މަދުވާނެ. ރިޕީޓާސް ވަރަށް މަދުވާނެ. ގިނަ ފަހަރު ވާގޮތަކީ ދެ އަހަރަކު ވަރު ދީފާނެ. ދެން އެ ހިސާބުން ބުނާނެ ދެން މިހާރު މި އަހަރަކު ނެތޭ. ދެން އަނެއް އަހަރު ޖަވާބެއް ވެސް ނުލިބޭނެ. އެކަހަލަ ގޮތަކަށް ދާނީ. އެހެންވީމަ އޭގަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ މި އެ ޑިޕެންޑެންސީ މަލްޓިޕަލް ސޯސްއަށް. އެ މިސާލަކަށް ހަމަ މި ވިޔަފާރިތަކުން ވެސް ބަލަނީތަ ޑިސްޓްރިބިއުޝަން ޗެނަލްތައް ސެޓު ކުރަން. އެހެންނޫންދޯ؟ ހަމަ އެގޮތަށް ތިބޭފުޅުން ވެސް ފަންޑް ސޯސް ކުރަން އެކި ޗެނަލްތައް އެބަޖެހޭ ކްރިއޭޓް ކުރަން. މެމްބަޝިޕް ފީއަކާ، ދެން ނޫނިޔާމު ހުރެދާނެ މި ރާއްޖޭގަ އަނެއްހެން ވަގުފް އެސެޓެއް ނުހުރޭ. ދެން ހާޑްލީ މާލޭގަ އަދި ލިބޭނީ ވެސް އެކަހަލަ އެސެޓެއް. އެކަމު ރާއްޖެތެރޭގަ އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް އެކަހަލަ ކަންތައްތައް ކުރެވިދާނެ ކަންނޭނގެ. އެއީ ރާއްޖެތެރޭގަ އެހާ މި ބިމުގެ ސްކެއާސިޓީ އަދި އެހާ ހައި ނޫން ތަންތަން އެބަހުރި. އެހެން އެތަންތަނުގަ އެކަހަލަ ވަގުފް ފެސިލިޓީއެއް ހަދައިގެން އަދި މި ކައިވެނި ޕާޓީތަކަށް ކުއްޔަށް ދޭ ހޯލެއް ނަމަވެސް މިކަހަލަ ކަމަކުން ރެވެނިއު ޖެނެރޭޓް ކުރެވިދާނެ. އެހެންވީމަ we have to identify multiple sources of income. އިނގޭތޯ؟ މިކޮޅު އަޅުގަނޑު ހަމަ ކުޑަ އެއްޗެއް އެޑުކޮށްލާނެ. މި ހަގީގަތުގަ މި ފުދުންތެރި ޖަމްޢިއްޔާއަކަށް ވުމަށްޓަކާ ކުރެވިދާނެ ކަންކަން ވަރަށް ބައިވަރު. މާ މަތިން ފެށިގެން ނުފެށި ކަމުގަ ވިޔަސް އަޅުންމެންގެ މުޖުތަމަޢުގަ ހަމަ އާދައިގެ ކުދިކުދި ކަންކަމުން ވަރަށް ބޮޑެތި ކަންތައްތަކަށް އެބަ ފޯރުކޮށްދޭ. މިސާލަކަށް މި އަޅުންމެންގެ މުޖުތަމަޢުގެ ހަމަ އަމިއްލަ ބައެއް ފަރުދުން ލުއި ކާނާގެ ބައެއް ތަކެތި، ތަންކޮޅެއް ގިނަ ދުވަހަށް ބޭނުންކުރެވޭ ކަހަލަ ބައެއް ތަކެތި އެބަ އުފައްދާ އަދި ހަމަ ވަރަށް ބާރު ސްޕީޑެއްގަ އެތަކެތި ވިކަމުން ވެސް ދޭ. އެފަދަ ތަކެތި އެއަށްވުރެ ކޮލިޓީ ރަނގަޅުކޮށްފަ، ބްރޭންޑްކޮށްފަ، ލޭބަލްކޮށްފަ ތިބޭފުޅުން އެ ކޮލިޓީ ރަނގަޅުކޮށްލީމަ އަދި އެއަށްވުރެ ބޮޑު މާކެޓުގަ ހަމަ ވަރަށް ފަސޭހަ މިފަދަ ބައެއް ކަންކަން މިހާރުވެސް ބައެއް ފަރާތްތަކުން ހަމަ ކުރަމުންދޭ. ދެން ހަމަ ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ މިސާލަކަށް އަޅުންމެންގެ މުޖުތަމަޢުގަ މިހާރު ބޮޑު ބައެއް އެބަ ހިއްސާކުރޭ ފަހާ ތަންތަން ވެސް ނޮމިނޭޓް ކުރަން ބޭރު މީސްމީހުން. މިސާލަކަށް އަޅުން ހިތަށް އަރަނީ ކީއްތޯއޭ ވާނީ، ހަމަ އަންހެން ކަނބަލުން ނުވަތަ އަދި ފިރިހެން ބޭފުޅުން ވިޔަސް، ހަމަ އެ ފަހާ އެއްޗަކުން ޕަސެންޓެއް ދެއްވާ ގޮތަށް އޭތި މެނޭޖްކޮށް ހިންގެވުން އެ ޖަމްޢިއްޔާ މެދުވެރިކޮށް ފައްޓަވައިފިއްޔާ ވެސް ހަމަ ފުޅާވެގެން ހިނގައިދާނެ. މިހެން ގޮސް އެހެންވީމަ މިކަހަލަ ވަރަށް އައިޑިއަލް، ވަރަށް ފަސޭހަކޮށް އާމްދަނީ ލިބޭނެ ކަންކަން އެބަހުރި. ޖަމްޢިއްޔާ ދާއިމީކޮށް ހަރުދަނާ ގޮތެއްގަ ހިންގަން ބޭނުންވާ ކަމަށް ވަންޏާ، އާމްދަނީ ލިބޭނެ ކޮންމެސް ގޮތްތަކެއް އޮތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން އާމްދަނީ ލިބޭނެ ގޮތްތަކުގެ ތެރޭގަ ޗަންދާ ނެގުން އެއީ ހަމަ ވަރަށް ގިނަ ޖަމްޢިއްޔާތަކުން ކުރައްވާ ކަމެއް. އެހެންނަމަވެސް އެއީ އެހާ ދެމެހެއްޓެނިވި ގޮތެއްގަ ހިނގާ ގޮތަކަށް ނުވޭ. އަޅުގަނޑަކީ ވެސް ހަމަ ޖަމްޢިއްޔާ ހިންގުމުގަ ފުދޭވަރަކަށް ގިނަ ދުވަހު މަސައްކަތް ކޮށްފަ ހުރި މީހަކަށް ވާތީ ހަމަ އެކަން ވެސް ހަމަ އެނގޭ އަޅުގަނޑަށް ވެސް. އެހެންވީމަ ޗަންދާ ނަގައި ހިންގުން އެއީ އެހާ ރަނގަޅު ގޮތުގަ ވާ ކަމަކަށް ނުވޭ. އެހެންނަމަވެސް މިދަންނަވާ ކަހަލަ ބައެއް ކަންކަން ރާވާ ހިންގިދާނެ. އެއީ ހަމަ ރަނގަޅު ފައިދާއެއް ލިބިގެން ދާނެ ކަންކަން. އަދި ހަމަ އެއާ އެކީގަ ދައުލަތުންނާ އެކި ފަރާތްތަކުން ހިންގަވާ ބައެއް އިވެންޓްތައް ރާވާ މެނޭޖްކޮށް ހިންގުމުގަ އެހީތެރިކަން ފޯރުކޮށްދެވި، އެކަހަލަ ކަންކަން ވެސް ގެންދެވިދާނެ. ސައި ތައްޔާރުކުރުމާ އެކަހަލަ އިވެންޓްތަކާ އެކަހަލަ ތަފާތު ބައެއް ކަންކަން. އަދި ހަމަ އެގޮތަށް ފުޅާ ދާއިރާއެއްގެ ޖަމްޢިއްޔާތައް އުޅުއްވާކަމަށް ވަންޏާ އަޅުންމެންނަށް ވެސް ކައުންސިލްތަކަށް ދަންނަވާ އަދި އެ ކަންކަމާ ގުޅޭ ބައެއް ފަރާތްތަކަށް އަޅުންމެންނާ ގުޅިގެން ދާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެންނަށް އަންގާ ކަންކަން ކުރެވިދާނެ. ހިލޭ ސާބަހަށް މަސައްކަތް ކުރާ ޖަމްޢިއްޔާތަކަށް އިސްކަން ދީގެން ގެންދަން. އެއީ ހަމަ މާލީ ނިޒާމުގެ ތެރޭގަވެސް ޚާއްޞަ އިސްކަމެއް ދެވޭ ގޮތަށް އޮންނަ ކަމެއް. އެހެންވީމަ އޭރަށް އެ ޖަމްޢިއްޔާއަކަށް މިސާލަކަށް ކޭޓަރިން ސަރވިސްތައް މި ލިބެނީ އެއްކަލަ ޖަމްޢިއްޔާއަށް. ލިބުނީމަ އެ އަންހެން ކަނބަލުންނާ އެކީގަ އެ ތައްޔާރުކުރާ ތަކެތީގެ އަގަށް ވަކި ޕަސެންޓެއް ނަގާފަ ޖަމްޢިއްޔާއަށް ވަކި ޕަސެންޓެއް އޮންނަ ގޮތަށް ގެންދެވުނީމަ އެކަން އޯގަނައިޒްކޮށް ހިންގާ ކަމަށްޓަކާ ޖަމްޢިއްޔާ ލިބިގެންދާ ބައި ލިބޭނެ. އެހެން ހަގީގަތުގަ ޖަމްޢިއްޔާއިން ތަންކޮޅެއް ފުޅާ ދާއިރާއެއްގަ ވިސްނާފިއްޔާ މިކަހަލަ ހަމަ އަދި މިނޫނަސް ހަމަ ކްރިއޭޓިވް ވަރަށް ގިނަ ކަންކަން މިހާރު ހަމަ ކުރެވިދާނެ، ޖަމްޢިއްޔާ ފައިދާ ލިބޭނެ. އެހެންމަ އެގޮތުގެ މަތިން ހަމައެކަނި އެ ޖަމްޢިއްޔާއަކީ ދީނީ ކަންތައްތަކާ އިޖްތިމާޢީ ކަންކަން ފުޅާކުރުމަށް މަސައްކަތް ކުރާ ބައެކޭ. ހަމައެކަނި އެ ކުރަންޖެހޭ މަސައްކަތުގެ އިތުރަށް ޖަމްޢިއްޔާގެ މާލީ ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ ހަމަ މިގޮތަށް ކަންތައްތަކެއް ރާވާގެން ހިންގަވާފިއްޔާ ހަމަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ޖަމްޢިއްޔާ ފުދުންތެރި ޖަމްޢިއްޔާއަކަށް ހަމަ ވެދާނެ ކަމަށް ބެލެވޭ. ޝުކުރިއްޔާ. ހަމަ މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން މިކޮޅުން ފާހަގަކޮށްލިހެން ހަމަ މި ވަގުފަކީ އަސްލު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފުޅާ ކުރެވިދާނެ ދާއިރާއެއް. އެއީ މިހާރު ހަމަ ކޮންމެހެން ވަގުފް ބިނާއެއް ނެތަސް މި ރުފިޔާ ފައިސާގެ ވަގުފެއްވެސް އަޅުގަނޑުމެންނަށް ބިނާ ކުރެވިދާނެ. އޭރުން އޭގެން އިންކަމް ޖެނެރޭޓްކޮށްގެން އަނެއް އޭތި އިތުރަށް ތަރައްގީކޮށްގެން ކުރިޔަށް ގެންދެވިދާނެ. ހަމަ އެގޮތަށް މިކޮޅުން ފާހަގަކުރި ގޮތަށް ކޯސް، ކުރު ކޯސް އެއްޗެހި މިހާރު ހަމަ ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ކުރު ކޯސްތައް ހިންގާތަން ދޯ. އެކަހަލަ ކޯސް ހިންގާގެން ވެސް ޖަމްޢިއްޔާތަކަށް އިތުރަށް ރެވެނިއު ހަމަ ޖެނެރޭޓް ކުރެވިދާނެ. ދެން މިހާރު ސުވާލެއް އަޅުގަނޑު އެނބުރިދާނެ. ވަކިކަމަކަށް ހާއްސަކޮށްގެން ހިންގާ ފަންޑްރައިޒިން އިވެންޓަކަށް ބަރޯސާވުމުގެ ބަދަލުގަ އަހަރުގެ ހުރިހާ ދުވަހެއްގަވެސް އާމްދަނީ ލިބޭނެ ދެމެހެއްޓެނިވި ގޮތަކަށް އާމްދަނީ ހޯދުމަށް ޖަމްޢިއްޔާތަކުން ކުރެވިދާނީ ކޮންކަހަލަ ކަންތަކެއްތޯ؟ އެހެން ކުރީ ސުވާލަށް ގުޅުން ހުރި ދެއްތޯ؟ އެކަމް ކުޑަކޮށް އެޑް ކޮށްލާނަން ގަތަ ބައެއް. މިހާރު މި ޕްރޮގްރާމް ޝެޑިއުލެއް އަޅުގަނޑު ހީވަނީ ކޮންމެ އެންޖީއޯއަކުން ވެސް އަހަރު ފެށޭއިރު ހަދާނެ ކަންނޭނގެ ދެއްތޯ؟ ދެން އެ ހަދާއިރު އަޅުގަނޑު ހީވަނީ މައިގަނޑު ގޮތެއްގަ ގިނަ ޕްރޮގްރާމްތައް ހުންނަނީ އަމާޒުވެފަ ހަމައެކަނި އެއްޗެހި ލާރި ހަރަދުވެގެން ދާ ގޮތަށް އެކަނި. އަނބުރާ އެއްޗެއް ވަންނަ އެއްވެސް ގޮތަކަށް ނީދޭ ކަންނޭނގެ އެއްވެސް ޕްރޮގްރާމެއް ރޭވިފަކާއެއް. އެހެން އޭގެ ބަލަންޖެހޭ އަނބުރާ ކޮންމެސް އެއްޗެއް ވަންނާނެ އުސޫލަކަށް އިނގޭތޯ. ދެން އަޅުގަނޑު މީ ކޮންމެސް ވަރަކަށް އަލި އަޅުވާލާނަން މީގަ ކްރައުޑް ފަންޑިން އިނގޭތޯ. ކްރައުޑް ފަންޑިން. ކްރައުޑް ފަންޑިންއަކީ މީ ވަރަށް ކުޑަކުޑަ އެމައުންޓެއް ވެސް ހަމަ އެޕެއް ތުރޫކޮށް މި ޕޭ ކުރަނީ. ކާޑު އިނދެދާނެ މިސާލަކަށް އޭގަ މި އަނެއް ލޯޑުކޮށްފަ. މި ކްރައުޑް ފަންޑިން ހަގީގަތުގަ ކުރަން ތިބޭފުޅުންނަށް މިހާރު ބައެއް ޕްލެޓްފޯމްތައް ވެސް ރާއްޖޭގަ އެބަހުރި. މިސާލަކަށް މި ރާއްޖޭގަ އެބަހުރި ވަރަށް ގިނަ މީހުން ބޭނުންކުރާ ޕްލެޓްފޯމްތައް، ބީއެމްއެލް އެޕްލިކޭޝަން، އެމްއައިބީ އެޕްލިކޭޝަން، އަވަސް ރައިޑު، އަވަސް ފުޑް. މި މީސްމީހުންނާ ވާހަކަ ދައްކަން ހަގީގަތުގަ ތިބޭފުޅުންގެ މި އެއްކަލަ އެ ޕްލެޓްފޯމް ބޭނުން ކުރެވިދާނެ ތިބޭފުޅުންގެ ކޯޒް ޕްރޮމޯޓް ކުރަން ވެސް. އެއީ ގިނަ މީހުން ބޭނުން ކުރާ އެޕެއްގަ ތިބޭފުޅުންގެ ކޯޒް ޕްރޮމޯޓް ކުރެވި ނޫނިއްޔާމަ އެޒް އަ ޕާޓްނަރ އިނގޭތޯ. މިހާރު އެ ކޮންވިންސް ކުރަން އުނދަގޫވާނެ ބޮޑު އޯގަނައިޒޭޝަނެއް. އެކަމަކުވެސް އަޅުގަނޑަށް ހީވަނީ އެބޭފުޅުން ވެސް ހުންނާނެ ކަންނޭނގެ އަމާޒު ކުރާ ވަކި ސީއެސްއާރް މަސައްކަތްތަކެއް ދެއްތޯ. އޭގެ ތެރޭގަ ތިބޭފުޅުންގެ ޖަމިއްޔާއިން އެބޭފުޅުންގެ ސީއެސްއާރް ކޮންސަންޓްރޭޝަންއަށް ދިމާވާ ކަމެއް އިނދެއްޖިއްޔާމަ އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ކަމެއް ކުރެވިދާނެ ކަންނޭނގެ. އަޅުގަނޑަށް ޔަގީން މި އަނެއް އެއްގޮތަކަށް މި ވެދާނެ ކަމަކަށް ބަލައިގެނެއް ނޫން. އެކަމަކު އެޕްލިކޭޝަންތައް މި ގިނައިން ބޭނުންކުރާ އެޕްލިކޭޝަންތަކުގަ ތިބޭފުޅުންނަށް އަސްލުގަ އެ ފަންޑު ހޯދޭނެ ވަރަށް ގިނަ ގޮތްތަކެއް މި ގާއިމް ކުރެވިދާނެ. ތިބޭފުޅުން އަނެއްހެން މި އަނެއް ބްރެއިންސްޓޯމް ކޮށްލީމަ އަޅުގަނޑަށް ހީވަނީ އައިޑިއާސްތައް ލިބޭނެ ކަންނޭނގެ. އެއީ ކްރައުޑް ފަންޑިންއަކީ މި ދުނިޔޭގަ ވަރަށް ސަކްސެސްފުލް ގޮތެއް ޑޯނަރއާ ނުލާ އެންޖީއޯސްތައް ހިންގުމަށް ބޭނުންކުރަން. އޭގަ މިވާގޮތަކީ އެންމެ ކިތަންމެ ކުޑަ އެއްޗެއް ނަމަވެސް ހީ ކެން ޕޭ. އެޕެއް ތުރޫކޮށްވީމަ ޔޫ ޑޯންޓް ފީލް ލައިކް އިނގޭތޯ އެއްޗެއް ދަނީއޭ ތިމަންނާ އަތުން. އަނެއްކާ އެ ވަރަށް ބުރަ ކަމަކަށް ވެސް ނުވޭ. މިހާރު އަޒީ ދެންމެ ވިދާޅުވި މި އަނެއް ޗަންދާގެ ވާހަކަ. އެއީ އަސްލުގަ އެ ޗަންދާ ވެސް އެހާ މި އެ ފީލް އެވަނީ އަޅުގަނޑަށް ހީވަނީ އޭތި ކުރީގަ އެ ރުފިޔާގެ ގޮތުގަ އެހެންނޫންތޯ؟ އަޅުގަނޑަށް ހީވަނީ ދޭން ޖެހޭތީ ކަންނޭނގެ. މިހާރު އެބަހުރި ވަރަށް ކްރިއޭޓިވް ގޮތްތައް. މިސާލަކަށް ހަމަ އެ އެޕެއް ތުރޫކޮށް ޕުޝް ނޮޓިފިކޭޝަނެއް ގޮސްގެން އެ ޕޭ ކޮށްލެވޭ އެބަ. އަޅުމެން ވެސް އިނގޭ ދެއްތޯ ހަމަ މީގެ ތެރޭ ހަމަ ގާތްގަނޑަކަށް ދިވެހިރާއްޖޭ ޒުވާނުންގެ ތެރޭގަ މި އަނެއް 70-80% މީހުން ގެންގުޅޭ ނެޓްފްލިކްސް. ގާތްގަނޑަކަށް 8 ޑޮލަރު އެ ކަނޑާލަނީ މަހަކު. އެކަމަކު، އައި މީން، އެމީހުން މާބޮޑަކަށް އެކަމަކާ ކަންބޮޑެއް ނުވޭ. އެހެންވެއްޖެއްޔާ މިކަހަލަ ކޯޒަކަށް ކީއްވެ ހެއްޔޭ ނުކުރެވޭންވީ؟ އެކަމަކު، އެ ކޯޒް ވާންޖެހޭނެ އެމީހާވެސް އެ ކޯޒާ ދޭތެރޭގަ މި އުފާކުރާ ނޫނިޔާމު އެމީހާ ފީލްސް ޕްރައިޑް އެބައުޓް އިޓް. އިނގޭތޯ؟ އެ ތިމަންނަ މި ކޯޒަށް ތިމަންނަވެސް އެބަ އެހީވަމޭ. އެ ފީލިންގްސް އެބަ އަންނަންޖެހޭ. މި ޔޫޝުއަލީ މި ވާގޮތަކީ، when you become a މި community leader, you need to inspire the followers. އެހެންނޫންތޯ؟ އެހެންނޫނިއްޔާ އެމީހުން ފޮލޯއެއް ނުކުރާނެ. އެހެންމަ އެ އިންސްޕަޔަރިން ކަންތައްތަކެއް، އިންސްޕިރޭޝަނަލް ކަންތައްތަކެއް ކުރާ އޯގަނައިޒޭޝަނަކަށް އެބަ ވާންޖެހޭ. ވެގެން އެވަރަށް އެބަ ނިކުންނަންޖެހޭ. ބައެއްފަހަރު މިކަހަލަ މި ދީނީ އޯގަނައިޒޭޝަންތައް އެހެން ނިކުތީމަ ފާޑު ކިޔާ މީހުން އުޅޭނެ. ބަޓް އައި ޑޯންޓް ތިންކް އެއީ މައްސަލައެއް ހެނެއް ހިއެއް ނުވޭ. އެ ފާޑު ކިޔާނެ. ފާޑު ކިޔުމަކީ ވެސް އެއީ ރަނގަޅު ކަމެއް. Because you are doing something different އެ ފާޑު ކިޔަނީ. އެހެންމަ އެ ކަމަށް ކޮންމެހެން ތިމަންނަމެން ވަރަށް ރިގްރެޓް ވެޔޭ، ތިމަންނަމެން މިހާރު ލައިމްލައިޓަށް މިއައީއޭ. ނޯ. އައި ތިންކް ދީނީ އޯގަނައިޒޭޝަންތަކުން ވެސް ހަމަ އެބަ ޖެހޭ ވަރަށް ރަނގަޅަށް މި އަނެއް ފަންޑްރޭސްކޮށް އެކިއެކި ކަންތައްތައް. އަޅުގަނޑު މިތަނަށް އައިއިރު މިތާ މި ފުލުހެއް ދެއްތޯ؟ އެބޭފުޅާ ދެއްކި ވާހަކަ ވެސް އަޑުއެހިން. ވަރަށް ގިނަ ޕްރޮގްރާމްތައް ހިންގާ. އަނެއްހެން they make touch base with a lot of people ދެއްތޯ؟ 3000 މީހުން، 1000 މީހުން އަޅުގަނޑަށް އަޑުއިވުނު. އެ ހަގީގަތަކީ މި ހުރިހާ މަސައްކަތްތަކެއް ވެސް މި ގެންނަން އެބަ ޖެހޭ ތަންކޮޅެއް. ވަކި ދީނީ އޯގަނައިޒޭޝަނެއް ވީމަ ނުކުރެވެންވީ ކަމެއް އޮވެގެން ނުވާނެ، އޭޒް ލޯންގް އޭޒް އެކަން މި ދީނާ ފުށު ނާރަންޏާ. އެބަ ކުރަން ޖެހޭ. އޭރުން ހަގީގަތުގަ ދީނީ އޯގަނައިޒޭޝަންތަކަށް ވެސް މީހުން ބައިވެރިވެގެން އެކަން ވެސް ކުރިއަށް ގެންދެވޭނެ. އަދި އަޅުގަނޑު ހަމަ އަދި އެއްތަންކޮޅު އެޑުކޮށްލަން. މި ދީނީ އޯގަނައިޒޭޝަނުން ވެސް އަޅުން ދެކޭ ގޮތުގަ މަސައްކަތް އޮންނަންވީ އެއަށްވުރެ މިހާރު ފުޅާވެފަ. އެހެން މިދެންނެވީ ހަމަ ދީނީ އޯގަނައިޒޭޝަނަކުން އަޅުގަނޑު ވަރަށް އެދޭ، އަޅުގަނޑު ވަރަށް ބޭނުންވޭ މިސާލަކަށް ފުޓްބޯޅަ ތަމްރީން ކޮށްދޭ ޕޫލެއް، ކުޑަކުދިންގެ ޕޫލެއް ހަދައިގެން ގެންގުޅުން. މި ޓްރޭނިން ޕްރޮގްރާމަށް ފަންޑިން ވެސް ހޯދޭނެ. އެ ފަންޑިން ހޯދައިގެން އެ ޕޫލް ހިންގުމުގެ ބޭނުމުގެ ތެރެއިން އެއް މަގްސަދު ފުޓްބޯޅައިން އަހުލުވެރި ރަނގަޅު މުޖުތަމައެއް ބިނާކުރުން. ދެވަނަ ކަމަކަށް އަޅުންމެން އޭގެ ތެރެއިން ވަރަށް ގިނަ ދީނީ ރަނގަޅު ކަންކަން ދަސްކޮށް ނުދެވޭނެތޯ؟ އެ ކުދިން ފަތިސް ނަމާދު ކުރިތޯ؟ އެހެން ނަމާދުތަކަށް ގަޑިއަށް ދޭތޯ؟ ކޯޗު ދާ މިސްކިތަށް އެ ކުދިން ދިޔުމަށް ބާރުއެޅުމާ، އެ ސަރަހައްދެއް ވެއްޖިއްޔާ. އަދި އެނޫނަސް ބަރާބަރަށް ނަމާދު ކުރުމާ، ކެއިން ބުއިމުގެ އާދަތަކާ، މިހެން ގޮސް ތަފާތު ގިނަ ކަންތައްތަކެއް އޭގެ ތެރެއިން ލާފަ ދަސްކޮށްދެވޭނެ. މިހިސާބަށް އަޅުންމެން މިހާރު ވާސިލް ވެގެން ނޫނީ މުޖުތަމަޢުގަ މި ހިނގާ އޮއެވަރުތަކަށް އަޅުންމެންނަށް ހަމަލާއެއް ނުދެވޭނެ. އެހެން އަޅުންމެންގެ މި އެހެން ކަންކަމުން އެބަ ޖެހޭ މި ގޮތަށް ވަދެގެން ވެސް މުޖުތަމަޢަށް ބަދަލެއް ގެންނަން މަސައްކަތް ކުރަން. އެހެން ކަމަށް ވާއިރު ހަމަ މިކަންކަމަށް ވެސް ފަންޑިން، ބޭރުގެ ފަންޑިން ވެސް އެހެން ގޮތްގޮތަށް ވެސް ހަމަ ފަންޑިން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރެވޭނެ. އަޅުގަނޑު އަޒީޒް ސުވާލެއް އިނގޭތޯ. މިސާލަކަށް އިވެންޓަކަށް ނުވަތަ ކަމަކަށް މި ފައިސާ ހޯދަން މި ޖަމިއްޔާތަކުން މި ޕްރޮޕޯސަލް ހުށަހަޅާއިރު، މި ބައެއްފަހަރު ރިޖެކްޓްވޭ. މިކަމަށް މި މެދުވެރިވާ އެންމެ ބޮޑު ސަބަބުތަކަކީ ކޮބާތޯ؟ އާދެ، ޕްރޮޕޯސަލެއް ހުށަހެޅީމަ ރިޖެކްޓްވާ ވަރަށް ގިނަ ސަބަބުތަކެއް ހުރޭ. އޭގެ ތެރެއިން އަޅުގަނޑު ހަމަ ބައެއް ކަންތައްތައް ހައިލައިޓް ކޮށްލާނަން. ބައެއް ފަހަރަށް ޕްރޮޕޯސަލްތަކުގަ ޓާގެޓް ކުރެވޭ މައްސަލައަށް ރަނގަޅަށް އެޓެންޑް ވެފަ ނުވޭ ބައެއް ޕްރޮޕޯސަލްތައް ހުށަހަޅާއިރު. ހަމަ އެއާއެކީގަ ޕްރޮޕޯސަލް ޑިޒައިން ކުރެވިފައިވާ ގޮތް ބަލިކަށިވެގެން އެބަދޭ. ޓާގެޓް ކުރެވޭ މައްސަލަތަކުން ބޭރުގެ އެހެން ކަންކަން، މިސާލަކަށް ދެން މިދެންނެވި ކަހަލަ ފުޓްބޯޅަ ޕޫލެއް އެކުލަވާލާ މަސައްކަތް ކުރާއިރުވެސް، އަޅުންމެން ދީނީ ޖަމްޢިއްޔާއަކުން މަސައްކަތް ކުރަނީ އެއިން ކަވާ ކުރެވޭ ދީނީ ކަންތައްތަކެއް ނެތި އެބަޔަށް ފޯކަސް ނުކުރެވި މުޅިން ކުޅިވަރަށް ގޮސް އޮވެދާނެ. އެހެންވީމަ އެ ޓާގެޓް ކުރެވޭ ކަންތައްތަކެއް ރަނގަޅަށް އެނގެން އޮންނަން ޖެހޭ. ހަމަ ޖަމްޢިއްޔާގެ ކެޕޭސިޓީ ދަށްވުން ވެސް އަދި ބައެއް ކަންކަމުގަ ހިމެނޭ. އެ ކަންކަމަށް އެކަށީގެންވާ މީހުން ލިބެން ނެތި ފުޓްބޯޅަ ޕޫލަކަށް ނުވަތަ ޓްރޭނިން ޕްރޮގްރާމެއް ރޭވޭއިރު އޭގެ ބެކްގްރައުންޑުގަ އެއްވެސް ބަޔަކު ނެތި ލިބެން ވެސް ނެތި. އެހެން ވެއްޖިއްޔާ އެވެސް އެ ކާމިޔާބު ނުވެ ހިނގާދާނެ ކަމެއް. އަދި ފައިނޭންޝަލް ނިޒާމް ބަލިކަށިވުން ދެންމެގަ މި ފާހަގަ ކުރެއްވި ރެކޯޑް ކީޕިންއާ އެއްޗިހި، ކުރިން ލިބިފަ ހުރި އެހީތަކާ އެކަންކަން ބޭނުންކޮށްފަ ހުރި ގޮތާ، އޭގެ ރެކޯޑްސް ހުށަހަޅާއިރު އެކަންކަމުގެ ތަފްސީލާ އެކީގަ އެ ނެތީމަ، އެ އެތެރޭގެ ފައިނޭންޝަލް ނިޒާމް ބަލިކަށިކަން އެބަ އެނގޭ. އެހެން މިހެން ދޭ ފައިސާ އަސްލު މިދޭ ކަމަށް ބޭނުން ކުރެވިދާނެ ކަމާމެދު ޝައްކު އުފެދޭ. އެހެން ވެއްޖެއްޔާ އެވެސް ހަމަ ނުލިބުމަށް ބާރު އެޅިގެން ދާ ކަމެއް. އަދި މޮނިޓަރިން އިވެލުއޭޝަން ނިޒާމް ބަލިކަށިވީމަވެސް މިކަންކަން މޮނިޓަރ ކުރެވޭނެ. މިސާލަކަށް ނަމާދު ކުރާ ވާހަކަ އޮންނަ، ނަމާދު ކުރުމުގެ ކަންކަން ބެލޭނެ ކުޅެންދާ ކުދިންގެ. އެކަމަށް އެޓެންޑް ކުރެވިފަހުރީ އެކަން ބެލިފަ އޮތްތޯ، އެކަން ބަލާ، އެކަން ވަޒަން ކުރެވުނުތޯ، އިނާމް ދިންތޯ، އެހެން ކިހާ ވަރަކަށް ކުދިން ނަމާދު ކުރިތޯ، ފަތިސް ނަމާދު ކިތައް ދުވަހު ކޮށްފަ އޮތްތޯ، މިކަންކަން އިވެލުއޭޓްކޮށް ބެލި، އަދި އެކަމަށްވެސް އެއްކަލަ އިނާމް ދީގެން ދެވޭއިރު، އެކަންކަން ފާހަގަކުރެވިގެން ދިޔައިމަ އެބަ އެނގޭ ހަރުދަނާ ގޮތެއްގަ އެކަން ކޮށްފަ އޮތީ. މިކަން ބެލޭނެ ކިޔާފަ، ފަންޑު ދިނީ އެހެންނަމަވެސް އެކަން ބެލޭނެ ނިޒާމެއް އޭގެ ތެރެއިން، އެކަން އިވެލުއޭޓްކޮށް ބެލޭނެ ނިޒާމެއް އޭގަ ފާހަގަކޮށްފަ ނެތިއްޔާ އަދި ކުރުވާނޭ ބުނި ކަމުގަ ވިޔަސް އެކަން ޕްރޮޕޯސަލުން ހާމަވެގެންނެއް ނުދާނެ. ހަމަ ސަސްޓެއިނަބިލިޓީ ބެލޭނެ. އެ ޕްރޮގްރާމަށް ފަންޑު ކުރީމަ މިސާލަކަށް ޓްރޭނިން ޕްރޮގްރާމަކަށް މި ފަންޑު ކުރީ 1 މަސް ދުވަހުގެ ނުވަތަ 2 މަސް ދުވަހުގެ. އެއަށްފަހުގަ ދެން އެކަން ސަސްޓެއިން ކުރެވޭނެ ގޮތެއްވެސް އެބަ އޮންނަން ޖެހޭ. އޭގެ ފަހުގަ އެހިސާބުން އެކަން ނިމޭނީތޯ، އެކުދިން ދޫވެގެން ދާނީތޯ، ނުވަތަ އޭގެ އާ ޕޫލެއް ނުވަތަ އެކުދިން ލީޑު ކުރާ ގޮތަށް އެހެން ބައެއް ރޭވިގެން ދާނީތޯ. އެހެންވީމަ އެގޮތަށް ވެސް އެބަ އެނގެން ޖެހޭ. އަދި ހުށަހަޅަން ޖެހޭ އެހެނިހެން މައުލޫމާތު އެއާ ގުޅިގެން ވެސް ހުށަހަޅަން ޖެހޭ ގޮތަށް ކޮންމެ ޕްރޮޕޯސަލެއްގަ އޮންނާނެ ހުށަހަޅަން ޖެހޭ މައުލޫމާތުތަކެއް ބަޔާންކޮށްފަ. އެ މައުލޫމާތުތައް ހުށަނޭޅޭ ކަމަށް ވަންޏާ ވެސް ހަމަ ކެންސަލްވެގެން ހިނގާދާނެ. އަދި އެކަމަކާ ގުޅޭ ގޮތުން ހައި ރިސްކް ހިމެނޭ ކަންކަން އެ ރަށެއްގަ އެ މުޖުތަމައެއްގަ އޮތިއްޔާ އެކަންކަން ވެސް ފާހަގަކުރެވެން ޖެހޭނެ. އެކަންކަމަށް އެޓެންޑް ވާނެ ގޮތްތަކެއް ވެސް އޮންނަން ޖެހޭނެ. މިސާލަކަށް ފުޓުބޯޅަ ކުޅޭ މަސައްކަތް ކުރާނެ، ޕްރެކްޓިސް ކުރާނެ ދަނޑުތަކެއް ލިބެން ނެތި. އެހެން ވެއްޖިއްޔާ ދަނޑު ހޯދާނެ ގޮތާ، އެކަން މެނޭޖް ކުރާނެ ގޮތާ، އެކަންކަން ވެސް ޕްރޮޕޯސަލްގެ ތެރެއިން އެނގެން އޮންނަން ޖެހޭނެ. އަދި އެ ހަމަ މީ ހުރިހާ ކަމަކާ އެއްކޮން ރަނގަޅު ހުށަހެޅުމެއް. އެ ޕްރޮޕޯސަލް ބަލާފަ، މީ ކާމިޔާބު ޕްރޮގްރާމަކަށް ވާނެ. އެކަހަލަ ހުށަހެޅުމަކަށް ވާން ޖެހޭނެ. އެހެން މިދެންނެވި މައިގަނޑު ގޮތެއްގަ މިދެންނެވި ކަންކަން ފުރިހަމަ ނުވާތީ ގިނަ ޕްރޮޕޯސަލްތައް ހަމަ ކެންސަލްވެގެން އެދާނެ. މީ މައިގަނޑު ގޮތެއްގަ ބަލާ ކަންތައްތައް. ހަމަ އެގޮތަށް ތިކަންކަން ދެއްތޯ ބަލާނެ މީ ކާމިޔާބު ޕްރޮޕޯސަލްއަކަށް ވެސް ހިމެނުމަށް. ކާމިޔާބު ޕްރޮޕޯސަލެއް ގޮތުގަ ބަލާނެ ބައެއް ކަންކަން ވެސް އަޅުގަނޑު ހިއްސާ ކޮށްލާނަން. ކާމިޔާބު ޕްރޮޕޯސަލެއް ވެއްޖިއްޔާ، އޭގެ ތެރެއިން އޯގަނައިޒޭޝަނަލް ބެކްގްރައުންޑާ ކެޕޭސިޓީ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދާނެ. އެ ކެޕޭސިޓީ ނެތް ބަޔަކަށް އަދި އަޅުގަނޑުމެން ފަންޑު ދިނަސް ހަމަ ނުހިނގޭނެކަން އެނގޭތީ ހަމަ ދާދި އެއްގޮތް ކަންތަކެއް ހުންނާނެ. އަދި އޭގެ އިތުރަށް ހިންގާ ހަރަކާތުން ކުރިއެރުން ލިބޭނެ މިންވަރު އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން އެކަން އެސެސް ކުރެވޭނެ ނިޒާމް އޭގެ ތެރޭގަ އޮންނަން ޖެހޭ. އަދި ސާފު ކަނޑައެޅޭ މަގްސަދުތަކެއް އެކަން އެ ކުރަނީ މި މަގްސަދުގަ މުޖުތަމައު އިސްލާހު ކުރުމުގެ، މުޖުތަމައު ތެރޭގަ ދީނަށް އަހުލުވެރި، ދީނަށް ލޯބިކުރާ މުޖުތަމައެއް އުފެއްދުމުގެ ބޭނުމުގަކަން. އެހެން ގޮސް ރަނގަޅު މަގްސަދުތަކެއް އޭގަ ބަޔާންކޮށް އޮންނަން ޖެހޭނެ. ނަތީޖާ ނެރެވޭ ނުވަތަ އެކަމުން ކުރާނެ އަސަރު، ގެނެވޭނެ ބަދަލު އޭގަ ފާހަގަކޮށްފަ އޮންނަން ޖެހޭނެ. އަދި އެކަން ތަންފީޒު ކުރަމުން ދާނެ ގޮތުގެ ޕްލޭންއެއް އޮންނަން ވާނެ. އޭގެ އެހެން ވެސް ނެތިއްޔާ އެއީ ފެށުމާ ނިންމުމާ އެހެން ކަންކަން މެދުތެރެއިން ދާނެ ގޮތެއް ނޭނގޭނެ. އަދި އެ ހަމަ މިދެންނެވި ހުރިހާ މަރުހަލާތަކެއްގެ މޮނިޓަރިން އިވެލުއޭޝަން ގެންދެވޭނެ ގޮތްތައް ވެސް އޭގަ ބަޔާންވެފަ އޮންނަން ޖެހޭނެ. ހަމަ އެއާއެކީގަ ބަޖެޓް އެންޑް ފައިނޭންސް ދެންމެ ހަމަ ފާހަގަ ކުރެއްވި އެ ހަމަ އެ ޕްރޮޖެކްޓާ ގުޅިގެން އެ މުޅި ޕްރޮޖެކްޓުގެ ބަޖެޓާ ފައިނޭންސް މެނޭޖް ކޮށްފަ ހުންނަ ގޮތް. މީ ކާމިޔާބު ޕްރޮޖެކްޓްތައް ވަޒަން ކުރެވޭއިރު އެއަށް ލިބުނު ހުރިހާ ފައިސާއެއް ބޭނުންތެރި ގޮތްތަކަށް އެ ޚަރަދު ކުރެވިގެން ގޮސް އޮންނަކަން. ހަމަ ކުރީގަ ފާހަގަކުރިހެން ސަސްޓެއިނަބިލިޓީއަށް ބެލޭނެ. އަދި ހަމަހަމަކަމާ ރައްކާތެރިކަން. މި ހަމަހަމަކަން ބައެއް ފަހަރަށް ބައެއް ޕްރޮގްރާމްތައް ހުރެދާނެ، އަންހެން ކަނބަލުންނަށް ޚާއްޞަވެފަ، ބައެއް ޕްރޮގްރާމްތައް ފިރިހެން ބޭފުޅުންނަށް ޚާއްޞަވެފަ ވެސް. އަދި ހަމަ ދެބައި މީހުންނަށް ވެސް އޮންނަ. އެހެންވީމަ އެ ކަންކަން ކާމިޔާބުކަމުގަ ބެލިގެން ދާނެ ދެ ޖިންސަށް ވެސް ވީހާ ހަމަހަމަކޮށް، އަދި ކުދިންނަށް ވެއްޖިޔާސް މި ދެންނެވި ހަމަ އެ ކުދިންގެ ތެރެއިން ވެސް އެހެން ގެންދެވޭނެ ގޮތަކަށް. މިސާލަކަށް އަޅުންމެން ހުރިހާ އިވެންޓްތަކެއް ފުޓްބޯޅަ ކުޅޭ ކުދިންނަށް، ފިރިހެން ކުދިންނަށް ޓާގެޓްކޮށްގެން ގެންދިޔައްޔާ، އެ އުމުރުފުރާގެ އަންހެން ކުދިން ތިބެނީ ބާކީވެފަ. އެހެންވީމަ އެ ކުދިންނަށް ވެސް ޚާއްޞަ ކުރެވިގެން ގެންދެވޭނެ ކަންތައްތަކެއް އޮންނަން ޖެހޭނެ. އެހެންވީމަ ހަމަހަމަ ނިޒާމަކުން ގެންދެވޭތޯ، އެ ގެންދެވޭތޯ އެކަން ވެސް ހަމަ ވަޒަން ކުރެވިގެން ދާނެ. އަދި އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ ބަލާނެ އެކަމަކަށް އެ މުޖުތަމަޢެއް ބޭނުން ޖެހިފަ އޮތް މިންވަރު. މިހާރު އަޅުންމެންގެ މުޖުތަމަޢުގެ އެބަހުރި ހަމަ މިނިސްޓްރީ ވެސް ދައުލަތް ވެސް ވަރަށް ކޮންސާން ވާ ގިނަ ކަންތައްތަކެއް ހުރި މުޖުތަމަޢުތަކެއް. ސްކޫލް ކުދިންގެ މެދުގަ ނޭދެވޭ ބޮޑެތި ބައެއް ކަންކަން ފެތުރޭ މުޖުތަމަޢުތައް އެބަހުރި. އެހެން ވެއްޖިއްޔާ އެއީ މިފަދަ ކަންކަމުގެ ތެރެއިން އެހެން ހުންނަ އެ މުޖުތަމަޢެއްގަ އެ ފޯކަސް ކުރާ ކަމަކަށް ކުރާނެ އަސަރު. އެހެން މިކަހަލަ މުހިއްމު ކަންތައްތަކަށްތޯ އެއީ ފަންޑިން ބަޔަކު ފަންޑު ކުރާއިރުވެސް ބަލާނެ މީ އެންމެ މުޖުތަމަޢަށް ބޭނުން ޖެހިފަ މިވަގުތު އޮތް ކަންތައްތޯ މި ފަންޑު ކޮށްދެވެނީ. އެހެންމަ އެފަދަ ކަމަކަށް ވެއްޖިއްޔާ އެކަން ހަމަ ފަހިވެގެން ދާނެ ބޮޑަށް. އަދި އެ ކަމަކީ ވެސް ކާމިޔާބު އެއްޗެއް ގޮތުގަ މި ދެންނެވި ގޮތަށް އަސަރު ކޮށްފަ އޮތިއްޔާ ކާމިޔާބު އެއްޗެއް ގޮތުގަ ބެލިގެން ދާނެ. ޝުކުރިއްޔާ. ދެން މިހާރު އެހީދޭ ފަރާތްތަކުން އާންމުކޮށް ބޭނުންވަނީ މިސާލަކަށް އެބޭފުޅުން އެދޭ ފައިސާއެއް ދޯ އެހީއެއް ސީދާ ޕްރޮޖެކްޓަށް އެ ކަމަކަށް ހަރަދު ކުރަން. ދެން އެ ހާލަތުގަ މިސާލަކަށް މި އަޅުގަނޑުމެން ޕްރޮގްރާމެއް ހިންގާއިރު، އެ ހިންގާ ފަރާތަށް ކޮންމެސް އެކަހަލަ މި މުސާރައެއް އެއްޗެއް ދީގެން ހިންގާ ކަމުގަ ވާނަމަ، އެބޭފުޅުން ބޭނުންވޭ އެގޮތަށް ދޭކަށް. ދެން އޭތި އަސްލު މި އެގޮތަށް ދެމެހެއްޓެނި ގޮތުގަ ގެންދިޔުމަށްޓަކާ މިގޮތަށް މީހަކަށް މުސާރަ ދީގެން އެ މަސައްކަތް ކުރުން މި އެއްކަލަ ޑޯނާއަށް ވިސްނާދޭނީ ކިހިނެއްތޯއޭ؟ ކިހާ މުހިއްމު ކަމެއް ކަން މީ؟ އަދި ގިނަ ފަހަރަށް ޑޯނާ ބަލާނީ ޖަމްޢިއްޔާތަކުން ވީމަ ހިލޭ ސާބަހަށް އެކަން ކުރައްވާނީ. އެހެން ހިންގަވާ ބޭފުޅުން މުސާރައެއް ނަގާކަށް ނުޖެހޭނެ. އެހެންނޫންތަ؟ އެއީ އެކަން އެ އޮންނަ ގޮތް. އެހެންނަމަވެސް އަޅުންމެން އެބަ ވިސްނަން ޖެހޭ ބައެއް ފަހަރަށް އެކަން ކުރައްވާ ބޭފުޅާ ޖީބުންނާއެކީ ޚަރަދު ކުރާއިން އެވަރު ކުރައްވާއިރު، އޯކޭ، މަސައްކަތް ކުރައްވަން ރަނގަޅު. އެކަން އަބަދު ޖީބުން ދާގޮތް އޮތުމަކީ އެއީކީ ރަނގަޅު ގޮތެއް ނޫން. އެންމެ ކުޑަމިނުން އެކަން ކުރެވޭ މިންވަރު ކުރެވޭތޯ ބަލަން އެބަޖެހޭ. އެހެންވީމަ، ގިނަ ފަހަރަށް މި ހުރިހާ ތަންތަނުން ފައިނޭންސް ކުރައްވާ އިރުވެސް ދެއްވާނީ އެ ހަރަކާތެއް ހިންގަން ބޭނުންވާ ފަންޑިން. ޖަމްޢިއްޔާގެ އެ ތިބޭ މެމްބަރުންނަށް މުސާރަ އެއީ އެއްވެސް ކޮޅަކުން ދޭނެ އެއްޗެއް ނޫން. އެހެންނަމަވެސް، އޭގަ ޓެކްނިކަލް މީހަކު ބޭނުންވަނީ. މިސާލަކަށް އެ ޖަމްޢިއްޔާ، ދީނީ ޖަމްޢިއްޔާ، އެ ޖަމްޢިއްޔާގަ ނުޖެހޭ ފުޓްބޯޅަ ކޯޗުން ތިބޭކަށް. އެހެން ވެއްޖިއްޔާ، އޭގަ ފުޓްބޯޅަ ތަމްރީނުކޮށްދޭ ޕްރޮގްރާމަށް އިންސްޓްރަކްޓަރެއް ގޮތުގަ ނުވަތަ ކޯޗެއް ގޮތުގަ ބޭފުޅަކު ހޯދުމަށްޓަކާ ދާ ޚަރަދު އެއީ ލިބެން ޖެހޭނެ އެއްޗެއް. ހަމަ އެ ޕްރޮޖެކްޓުގަ އޭގެ ފައިނޭންސް ހިމަނުއްވަން ވެސް ޖެހޭނެ. އެއީ ވެސް އެ ލިބުމުގަ ވެސް ބާރަކަށް ވެގެންދާނެ. މިސާލަކަށް ފަހަން ދަސްކޮށްދިނުމުގެ ޓްރޭނިންއެއް ހިންގަނީ. އޭގަ އެ ޓްރޭނިން ދޭ އެ މީހުން އެ ބަޔަކު، އެ ފަންޑް ކުރާ ބަޔަކު، ވަޒަން ކުރާ ލެވެލްގެ ބަޔަކު ގަބޫލު ކުރާ، އެކަން ކުރެވޭނެ ކަމަށް ގަބޫލު ކުރާ ވަރެއްގެ ބަޔަކު ތިބެން ޖެހޭނެ. އެ މީހުނަށް މުސާރައެއް ދޭން ޖެހުމަކީ އެއީ އެ ފަންޑް ކުރާ ބައެއްގެ މައްސަލަޔަކަށް ނުވާނެ. އެހެންވީމަ ދެން އޮތީ އެކަން ކުރައްވާ މަސައްކަތް ޖަމްޢިއްޔާ ތެރޭގަ މިކަން ކުރައްވަން ޝައުގުވެރިކަމާއެކީގަ އުޅުއްވާ ބޭފުޅުން. އެހެންވެ މިދެންނެވީ އެ ބޭފުޅުން އެ ހަރަކާތް ހިންގަވުމުގަ ޖީބުން ދާ ބައި ހަމަޖެއްސެވުމަށްޓަކާ، އެހެނިހެން ގޮތްގޮތުން ފަންޑްރައިޒް ކުރައްވައިގެން އެކަންކަން ކުރައްވާ ޖަމްޢިއްޔާ ނުހުއްޓި ހިންގޭނެ ގޮތް ހަމަޖެއްސެވީމަ ރަނގަޅުވާނެ. އެ ކަންކަމާ ވަކި ކަންކަމާ ގުޅޭ ގޮތުން އެކަމަށް ބޭނުންވާ ފަންނީ މީހުން ހަމަ ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން ގެންދެވިދާނެ. ދާއިމީކޮށް އެކަމަކަށް އެ ހުރިހާ ބަޔަކު އެ ޖަމްޢިއްޔާއެއްގަ ބައިތިއްބައިގެން ކުރުމަކީ އެއީކީ ވާނެ ކަމެއް ނޫން. އެހެންނޫންތަ؟ އެހެންވީމަ އެ ޖަމްޢިއްޔާގަ ހަމަ ހިލޭ މަސައްކަތް ކޮށްދެއްވާ އެކަމަށް ޝައުގުވެރިވާ ބޭފުޅުން ތިއްބަވާ، ޖަމްޢިއްޔާ ހިންގަން ފަންޑްރައިޒް ކުރައްވާ ހިންގަވާ އެކަންކަން ގެންދެވީމަ ހަމަ ރަނގަޅުކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ދެން ހަމައެކަނި ފައިސާއަށް އެދުމުގެ ބަދަލުގަ އެހީތެރިވެދޭ ފަރާތްތަކާ ދެމެހެއްޓެނިވި ގުޅުމެއް، މިސާލަކަށް ލޯންގް ޓާމް ޕާޓްނާޝިޕެއް އުފައްދާނީ ކިހިނެއްތޯ؟ އަދި އެ ބޭފުޅުންނަކީ ވެސް މިސާލަކަށް މި މިޝަންގެ ހިއްސާދާރުންކަން އިހްސާސްކޮށްދޭނީ ކިހިނެއްތޯ؟ އަދި މި އަދިވެސް ހަމަ އެއްކަލަ މި އަޒީ އެ ވިދާޅުވި އެއްޗަކާ ގުޅޭ އެއްޗެއް ދަންނަވާލާނަން އިނގޭތޯ. މިހާރު މި ދާއިމީކޮށް މުސާރަ ދޭނެ ގޮތެއް އިނގޭތޯ. މިހާރު ފަންޑްރައިޒް ކުރައްވާއިރު އެ ކަން ކުރާ ބަޔަކު އެބަ އުޅޭ ދެއްތޯ. އެހެންވެއްޖެ އެ ބަޔަކު އެބަ ޖެހޭ ކޮންމެސް ވަރެއްގެ އުޖޫރައެއް ވެސް އޮންނަ. އެހެންނޫނިއްޔާމު އެކަމެއް ހަގީގަތުގަ ނުކުރެވޭނެ. އެހެންވީމަ މީގަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ވަގުފް ފަންޑެއްގަ ވެސް ނަގާނެ ވަކާލާ ފީއެއް. އެ ބަލަހައްޓަން އިނގޭތޯ. އެހެންނޫނީ އެއަށް ހިޔާނާތްތެރިވެސް ވެދާނެ ދެއްތޯ. އަޅުމެން ތަކަފުލް ވެސް މި ހިންގަނީ އެކަހަލަ މޮޑެލްއެއް. އަޅުމެންގެ ޝެއާހޯލްޑަރސް ފަންޑެއް އިނދޭ ވަކިން. އެހެންވީމަ މި އެ ޕޭ ކުރައްވާ ކޮންޓްރިބިއުޝަން ތެރެއިން އޭގެން ޕަސެންޓޭޖެއް ދާނެ މި ޝެއާހޯލްޑަރސް ފަންޑަށް. އެ ފަންޑުގެ ބޭނުމަކީ ކުންފުނީގެ މި މުވައްޒަފުންގެ މުސާރަޔާ، ދެން އިމާރާތާ ތަންތަނުގެ ކުއްޔާ މި ހުރިހާ އެއްޗެއް ހިމެނެނީ އޭގެ ތެރޭ. މި ތަބައްރު ފަންޑަކީ އެއީ ހަގީގަތުގަ ރިސްކް ފަންޑު. އޭގެން ޕޭ ކުރާނީ ހުރިހާ ކްލޭމެއް ނޫނިއްޔާމު އެއާ ގުޅޭ ހުރިހާ ޚަރަދެއް. އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ މި އެންޖީއޯސްތައް ވެސް އަސްލު އޮޕަރޭޓް ކުރަން ޖެހޭނީ. ކޮންމެސް އެމައުންޓެއް އެބަ ނަގަން ޖެހޭ ހިންގާ ފީއެއް ގޮތުގަ. ދެން ބާކީ ހުންނަ އެއްޗެއް ހަގީގަތުގަ އެ އެންޖީއޯގެ އެ ފަންޑުގެ ތެރޭގަ ހިމަނަން މި ޕްރޮޖެކްޓްތައް ނޫނިއްޔާ ޕްރޮގްރާމްތައް ނޫނިއްޔާ ހަރަކާތްތައް ހިންގުމަށް. އެހެން ނޫނިއްޔާމު އެ ސަސްޓެއިނެއް ނުކުރެވޭނެ. ދެން އަޅުގަނޑު އެނބުރިދާނަން މި ސުވާލަށް އިނގޭތޯ. މިހާރު މި އަޅުގަނޑަށް ކުޑަކޮށް އަދި އެއްފަހަރު ވިދާޅުވެދެއްވިއްޔާ ހަމައެކަނި ފައިސާއަށް އެދުމުގެ ބަދަލުގަ އެހީތެރިވެދޭ ފަރާތްތަކާ ދެމެދުގަ މި ދެމެހެއްޓެނިވި ގޮތަކަށް ލޯންގް ޓާމް ޕާޓްނާޝިޕެއް އުފައްދާނީ ކިހިނެއްތޯ؟ ދެން ހަމަ އެބޭފުޅުން ވެސް މި މިޝަންގެ ބައެއްކަން އިހުސާސް ކޮށްދޭނީ ކިހިނެއްތޯއޭ މި ހާލަތުގަ؟ މިހާރު މި ކޮންމެ ގޮތެއްވިޔަސް އެއްކަލަ އެންޖީއޯގަ އަނެއްކާވެސް އެއްކަ މި ޕާޕަސް އިނގޭތޯ ހަމަ ކްލިއަރ ވާން ފުރަތަމަ ޖެހޭނެ. ވިޝަންއެއް އޮންނަން އެބަ ޖެހޭ އެންޖީއޯގެ. އެ ވިޝަން އެލައިން ވަނީ ކޮންކޮން ވިޔަފާރި ކުންފުނިތަކަކާކަން ނޫނިއްޔާ ކޮންކޮން މިކަހަލަ އެ ފައިސާ ހޯދޭނެ މަގުތަކާތޯ ބަލަން އެބަ ޖެހޭ. މިހާރު ހުންނާނެ އެޑިއުކޭޝަނަލް އެންޖީއޯސް ދެއްތޯ. މިސާލަކަށް ބުނަންޏާމު މި ޑައުން ސިންޑްރޯމް ކުދިންނަށް އެ ހިދުމަތް ދޭ އެ އެންޖީއޯއަކުން ހަމަ އެ ކަމާ ގުޅުން ހުރި މިސާލަކަށް ދާއިރާތަކުން ނޫނީ އެ ކަމަށް ޓަކާ އެ މި އަނެއް މި ފަންޑު ރެއިސް ކޮށްދޭނެ ކަހަލަ ދާއިރާތަކެއް ޗޫސް ކުރެވިދާނެ. ޗޫސް ކޮށްފަ އެބަޔަކަށް ހަމަ ޖެހޭނީ ވަރަށް ޓާގެޓެޑްކޮށް މި މާކެޓު ކުރަން އެ އެންޖީއޯ. މާކެޓު ކޮށްގެން އެ އެންޖީއޯއަށް ޖެހޭނީ އެ ޑޯނާސް އެޓްރެކްޓް ކުރަން. މިހާރު އަޅުގަނޑު މީގެ ވަރަށް ބޮޑު މިސާލެއް ދަންނަވާ ދީފާނަން އިނގޭތޯ. މި ރާއްޖޭގަ އޮންނާނެ ޓައިނީ ހާޓްސް ކިޔާ މި ޖަމިއްޔާއެއް. އެބޭފުޅުން ހަމަ ވަރަށް ޒަމާން ވަންދެން ހިންގި މި ޑޯނާސްގެ އެހީގަ މުސާރަ ދޭ މުވައްޒަފުން ބައިތިއްބައިގެން ޑޯނާސްގެ އެހީގަ. ދެން ވަކި ހިސާބަކަށް ކަމަށް ވަރަށް ޗެލެންޖިން ޕީރިއަޑެއް ވެސް އައި އެބޭފުޅުންނަށް. އަޅުގަނޑަށް ހީވަނީ ކޮވިޑާ ކޮއިންސައިޑް ވި ވަގުތު ކަންނޭނގެ. ދެން ކޮވިޑުން ނައްޓާލި މި އެ ސަލާމަތްވެގެން އައި ދުވަސްވަރު ވެސް ޑޯނާސްގެ މާބޮޑު އެހީއެއް ނުލިބުނު. އެ ހަގީގަތުގަ އެ މޮޑެލް އެބޭފުޅުން އެ ބޭނުންކުރީ އެ ކަމަށް ހަމަ ހަރަދު ކުރާނެ. އެ އެއް ޑޯނާއަކަށް މާ ބޮޑަށް، މާ ބޮޑު ޕްރެޝަރެއް ނުދީ ބައިވަރު ޑޯނާސްތަކެއް އެބޭފުޅުން އެ ގެންގުޅެނީ. އެހެންވީމަ އެއްކަލަ މި ހުރެދާނެ އެއް ޑޯނާއަކަށް މިސާލަކަށް އެތަނުގަ ހުންނަ ކޮންމެސް ކޮންސަލްޓަންޓެއްގެ އޭނަގެ މުސާރައާ ހަވާލުވެފަ. އެހެންވީމަ މީގެ މި ބަލަން ޖެހެނީ ތިބޭފުޅުންގެ ކީ ޕާޕަސް އެޗީވް ކުރަން އެ ބޭނުންވާ ރިސޯސްތަކަށް ހަރަދުތައް އިނގޭތޯ. އެ ހަރަދުތައް ބަޖެޓު ކުރައްވާފަ، އެއަށް ބޭނުންވާ ފައިސާ ހޯދަން އޭތި ބައިބައި ކޮށްލަންވީ ހަގީގަތުގަ. ދެން ދާންވީ އެ އެކި ކަހަލަ ޑޯނާ އެޖެންސީސް ނޫނިއްޔާމު އެ ޑޮނޭޝަން ލިބޭނެ ތަންތަނާ ދިމާލަށް ގޮސް އެބޭފުޅުންނަށް މިސާލަކަށް މާކެޓް ކުރަންވީ. މިހާރު މި ތިބޭފުޅުންނަށް މީގަ އުޅެވިދާނެ، މިކަން ކުރިއަށް ގެންދެވިދާނެ. މިސާލަކަށް އަޅުމެން އަމާނާ ތަކާފުލުން އިނގޭތޯ އަޅުމެން މި ރިސާޗް ގްރާންޓް އެބަ ބައެއްފަހަރު އެލޮކޭޓް ކުރަން. އެކަމަ އަޅުމެން ރިސާޗް ގްރާންޓް އެލޮކޭޓް ކުރަނީ، މިސާލަކަށް ރާއްޖޭގަ އިސްލާމިކް ފައިނޭންސް ކިހާ ވަރަކަށްތޯ ޕެނިޓްރޭޓް ވެފަ އޮތީ މީހުންގެ ތެރެއަށް، މީހުންނަށް އިނގެނީ، ނޫނިއްޔާ މީހުން އެ ބަލައިގަންނަނީ، އެކަހަލަ ކަންތައްތަކަށް. މިހާރު އެއީ އަޅުމެން އައިޑެންޓިފައި ކޮށްފަ، އަޅުމެން އެ މި ރާއްޖޭގެ ދެން ޔުނިވަރސިޓީއަކާ ހަވާލުކޮށްގެން ހިންގި ކަމެއް. ހަގީގަތަކީ އެކި އެކި މި އެންޖީއޯ ތަކުން އާދެވިދާނެ ދެއްތޯ އެ ކުންފުނި ތަކާ ދިމާލަށް މިކަހަލަ އެކި އެކި ހުށައެޅުންތައް ހިފައިގެން. އެއީ ހަގީގަތުގަ ތިބޭފުޅުން އެ ކްރިއޭޓިވިޓީ ގެންނަން ޖެހޭނީ އިނގޭތޯ. ގެނެސްގެން ތިބޭފުޅުން އައިސް ވާހަކައަކީ މި އެ ޕިޗު ކޮށްގެން ޖެހޭނީ އެ ކާމިޔާބު ކުރަން. އެހެންމަ އަސްލުގަ މިވާގޮތަކީ އަޅުމެން ވެސް ހިންގާ ކަމަކާ އެ އެންޖީއޯއަކާ ވެސް ކޮންމެސް ވަރެއްގެ ގުޅުމެއް ނޫނިއްޔާ ދިމާވުމެއް މި ހުންނަން މި ޖެހެނީ. އޭރުން މިހާރު ސީއެސްއާރަކީ ވެސް މި ހަގީގަތުގަ މި ސަސްޓެއިނަބިލިޓީގެ ތެރޭގަ އިނގޭތޯ އަނެއްހެން އަޅުމެން އެޒް އަ ލިސްޓެޑް ކޮމްޕެނީ، ސްޓޮކް އެކްސްޗޭންޖްގެ ލިސްޓެޑް ކޮމްޕެނީއެއް ވީމަ އަޅުމެން މަޖުބޫރު އެ ކޮމްޕްލައި ކުރަން އީއެސްޖީ ފްރޭމްވަރކަށް. އެންވަޔަރަމެންޓަލް، ސޯޝަލް އެންޑް ގަވަނަންސް ފްރޭމްވަރކަށް އަޅުގަނޑުމެން ކޮމްޕްލައި ކުރަން މަޖުބޫރު. އެކައުންޓިން ސްޓޭންޑަޑްސް ބަދަލުވެފަ މިހާރު މިއިންދީ. އައިއެފްއާރްއެސްގެ ވެސް މިއިންނަނީ މިހާރު 17 އައިސް. IFRS means International Financial Reporting Standards. އެވެސް މިހާރު މި ޑިވެލޮޕް ވަމުން އައިވަރަކަށް މިއަންނަނީ އެއްކަލަ އަޅުމެންނަށް ވެސް އަންނަ އެކި އެކި މަޖުބޫރު ކަންތައްތަކެއް އެބަ އާދޭ. އެހެންވެ ސީއެސްއާރް ވެސް މިހާރަކު މީކީ it is not anymore something which is މީ އަނެއް ކީކޭ ބުނާނީ އޮޕްޝަނަލް. We have to do it. ނުކުރާ ކަމަށް ވަންޏާމު ހަގީގަތުގަ އަޅުމެންގެ އަނެއް ދެކޭ ގޮތް، މީހުން ދެކޭ ގޮތް ވެސް ޕަސެޕްޝަން ވެސް ތަފާތު. އަޅުމެންނާ ސީއެމްޑީއޭ، ކެޕިޓަލް މާކެޓް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީން ވެސް އެކި އެކި ސުވާލުތައް އާދޭ. މިސާލަކަށް އަޅުމެންގެ ބޯޑުގަ ވެސް ތިބެން ޖެހޭ މި ޖެންޑަ އެ އިންނަ މި ބެލެންސް ވެސް އިނގޭތޯ. އެހެންވީމަ ވަރަށް ގިނަ ކަންތައްތަކެއް މިއަންނަނީ މިހާރު އޭގެ ތެރެއިން ހަގީގަތުގަ އެ މި އެލައިން ވަމުން. އެހެންވީމަ މިކަހަލަ ދުވަސްވަރެއްގަ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެންޖީއޯތަކުން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވީ ކަންނޭނގެ ތިބޭފުޅުންގެ ޕާޕަސް ވީހާވެސް ކްލިއަރކޮށްފަ، އެ ޕާޕަސް އާ ގުޅޭ އެކި އެކި ޕޮޓެންޝަލް ޑޯނާސް ކައިރިއަށް ދާން. އެއީ ކަންނޭނގެ ހަގީގަތުގަ މިކަން ކުރިއަށް ގެންދަންވީ ގޮތަކީ. އަޅުގަނޑުވެސް ހަމަ ދެންމެ ވިދާޅުވި އެއްޗަށް ތަންކޮޅެއް އެޑްކޮށްލާނެ. އަސްލު ތިބޭފުޅުން ވަރަށް މުހިއްމު، މިދެންނެވި ޖަމްޢިއްޔާތަކުން ވަރަށް މުހިއްމު އެ ޖަމްޢިއްޔާއެއްގެ ފޯކަސް ދާއިރާއާ ގުޅޭ ގޮތުން އެޑްވައިޒަރުން ގޮތުގަ، އެ މަޝްވަރާ ދެއްވާ، ލަފާ ދެއްވާ ބޭފުޅުން ގޮތުގަ ކޮންމެސް ވަރަކަށް ބައެއް ބޭފުޅުން ކަނޑައަޅުއްވާފަ ތިއްބެވުން. އެއީ ޖަމްޢިއްޔާ ވަރަށް ވަރުގަދަކަން ހާމަވެގެން ދާނެ އެއްކަމެއް. ދެން ފައިސާ ހޯދުމުގަ، އެހީތެރިކަން ހޯދުމުގަ އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނީ، އެ ޖަމްޢިއްޔާއެއްގެ އާއްމު މެމްބަރުންނަށް އެއީ އެބޭފުޅުންގެ ޖަމްޢިއްޔާއެއްކަން ފީލް ވާން ފެށުން. މީ އެންމެ މުހިއްމު ތަންކޮޅު. އާއްމު މެމްބަރުންނަށް އެއީ ތިމަންނަމެންގެ ޖަމްޢިއްޔާއެކޭ. އެހެން ވެއްޖިއްޔާ އެ ޖަމްޢިއްޔާއެއް ކޮށް ނުދޭނެ ކަމެއް ނޯންނާނެ. މީ ހަމަ އަޅުގަނޑު ތަޖުރިބާއެކީގަ މި ދަންނަވަނީ، ބައެއްފަހަރަށް ގޭގަ ކައްކަން ގެންގުޅޭ އެތިވެސް، އަތުގަ އޮންނަ ލާރިކޮޅުވެސް، ގޭގަ އޮންނަ ފަހާފޮށިވެސް، އަދި އެހެން ކަންކަމުގަވެސް ހުރިހާ ކަމެއްގަ. އެއީ އާއްމު މެމްބަރުންނަށް ތިމަންނަމެންގެ ޖަމްޢިއްޔާއެކޭ މީ. އެ ފީލް އައިސިއްޔާ ނުކޮށްދޭނެ ކަމެއް ނޯންނާނެ، އެހީތެރިކަން ލިބޭނެ. އެހެންވީމަ ދެން މި ދެންނެވީ ފައިނޭންޝަލީ އިތުރަށް ސަޕޯޓް ހޯދުމަށްޓަކާ އެކީގަ އެ ދާއިރާއަށް ލޯބިވާ، އެ ދާއިރާ ކުރިއަރުވަން ބޭނުންވާ ޒާތުގެ އެކަމަށް ޚިޔާލާ ވިސްނުން ހުންނަ ގާބިލް ބައެއް ބޭފުޅުން މުސްތަޝާރުން ގޮތުގަ ނުވަތަ އެޑްވައިޒަރުން ގޮތުގަ އެހެން ކަނޑައަޅުއްވާ ތިއްބެވީމަ، އެއްކަލަ ފަންޑު ދަތިވެގެންދާ ފަހަރުތަކުގަވެސް އެ ބޭފުޅުންގެ އެހީތެރިކަން ލިބިގެން ދާނެ. ދެން އެ ބޭފުޅުންގެ ލަފަޔާ މަޝްވަރާވެސް ހިމަނައިގެން އިތުރަށް ދެން ގެންދަވާ އެކްޓިވިޓީސްތައް ގެންދެވޭއިރު ހަމަ އެއަށް މި ދެންނެވިހެން ފަސޭހަކޮށް ފަހިވެގެން ދާނެ. އަދި ހަމަ ހިންގާ އެކްޓިވިޓީސްތަކާ ހަރަކާތްތަކުގަ އެ ޖަމްޢިއްޔާގެ އާއްމު މެމްބަރުންނަށް އިސްރޯލެއް ދެވި، އެ ބޭފުޅުން ކުރައްވާ ކަންކަން ފާހަގަކުރެވި، އެކަންކަން ދާން ފެށީމަ އެ މެމްބަރުންނަށް އެއީ ތިމަންނަމެންގެ ޖަމްޢިއްޔާއެކޭ ފީލްވާ ހިސާބުން ވަރަށް ބޮޑަށް ކަންކަން ފަސޭހަވެ، ހަމަ ލިބޭ އާމްދަނީ އިތުރުވެގެން ދާނެ. އަދި އެންމެ ފަހު ސުވާލެއް ގޮތުން އަޅުގަނޑު ކޮށްލާން، މި ޖަމިއްޔާތައް ދެމިއޮތުމަށް ދިމާވެދާނެ އެންމެ ބޮޑު މާލީ ގޮންޖެހުންތަކަކީ ކޮބާތޯ؟ އަދި އެކަމަށް ތައްޔާރުވުމަށް އަޅުގަނޑުމެން ކުރެވޭނެ ކޮން ކަމެއްތޯ؟ އަދި ޖަމްޢިއްޔާތައް ދެމިއޮތުމުގަ ދިމާވާ ކަންތައްތަކުގެ ތެރޭގަވެސް އަޅުގަނޑު ހަމަ ބައެއް ކަން ދިމާވާ ބައެއް ގޮންޖެހުންތައް ހިއްސާ ކޮށްލާނަން. އެއްކަމަކީ އެހީ ދޭ ފަރާތްތަކަށް ބަރޯސާވުން. ތިމަންނަމެން ޖަމްޢިއްޔާ ހިންގުމަށްޓަކާ އަބަދުވެސް މިވަނި ކޮޅަކުން އެހީ ލިބޭ. އެހެންވީމަ އެ އެހީ ލިބޭތީ އެފަރާތަށް ބަރޯސާވާން ތިބެއްޖެޔާ މާދަމާ އެހީ ނުލިބޭ ހިސާބުން އެ ޖަމްޢިއްޔާ ނިމުމަކަށް އައީ. އެހެންވީމަ އެހެން ފަރާތްތަކުން ލިބޭ އާމްދަނީއަށް ބަރޯސާވުން، އާމްދަނީ ލިބޭ ތަފާތު ގޮތްތައް ނެތުން. ދެވަނަ ކަމަކަށް އާމްދަނީ ލިބޭ ތަފާތު ގޮތްތައް ނެތުން. ހަމައެކަނި ޗަންދާ ގޮތުގަ އެއްޗެއް ލިބޭ، އެހެން ވެއްޖެޔާ ދެން އެހެން ކަމެއް ކޮށްގެން އެއްޗެއް ނުލިބުނަސް އޯކޭ. އެހެންވީމަ ޗަންދާ މީހުން ދެއްކުން ހުއްޓާލި، ޖަމްޢިއްޔާ ހުއްޓުނީ. އެހެންތަ؟ އެހެންވީމަ ޖަމްޢިއްޔާއިން އާމްދަނީ ލިބޭނެ ނުވަތަ ޖަމްޢިއްޔާ ހިންގޭނެ، އާމްދަނީ ހޯދޭނެ ތަފާތު ގޮތްތައް، ތަފާތު ވަސީލަތްތައް އެބަ އޮންނަން ޖެހޭ. އެހެން ނެތުން ވެސް އެއީ ހަމަ އެހެން ދިމާވާ ހުރަހެއް. ދެން ތިންވަނަ ކަމަކަށް އެތެރޭގެ މާލީ ނިޒާމް ބަލިކަށިވުން. ޖަމްޢިއްޔާގެ އެތެރޭގެ މާލީ ނިޒާމް ބަލިކަށިވުން. އެއީ ޖަމްޢިއްޔާއިން ކުރަންޖެހޭ ޚަރަދުތަކާ އެކަންކަން ޚަރަދު ކުރެވޭ ގޮތުންނާ އަދި ބޭނުން ނެތް ގޮތުގަ ނުވަތަ ނުފެންނަ ގޮތުގަ އެކަހަލަ ތަފާތު ގޮތްގޮތަށް ކަންކަން ދިޔައިމަ މެނޭޖް ނުކުރެވޭ، މިސްމެނޭޖްމަންޓްގެ ސަބަބުން މާލީ ނިޒާމް ބަލިކަށިވުމުގެ ސަބަބުން ހަމަ ހުއްޓުމާ ހަމަޔަށް އެބަ ދޭ ކުރިމަތިވެގެން. އާއްމު ރައްޔިތުންގެ ބައިވެރިވުން ކުޑަވުން. މީ ދެންމެ އަޅުގަނޑު ހަމަ ކުރީގަ މި ފާހަގަކޮށްލި ކަހަލަ ކަމެއް. އެ ޖަމްޢިއްޔާ ހިންގާ ހަރަކާތްތަކުގަ އާއްމު ރައްޔިތުންގެ ބައިވެރިވުން ކުޑަވާ ކަމަށް ވަންޏާ ވެސް އެހެން ގޮސް ހަމަ ޖަމްޢިއްޔާ ހުއްޓޭނީ. އެހެންވީމަ، އެ ޖަމްޢިއްޔާއެއްގެ އާއްމު މެމްބަރުންނަށް އެބަ ފީލް ވާންޖެހޭ މީ ތިމަންނަމެންގެ ޖަމްޢިއްޔާއެކޭ. ހަމައެއާއެކީގަ ލީޑަޝިޕް އަދި މެނޭޖްމަންޓް ބަލިކަށިވުން. އެއީ ލީޑަޝިޕާ މެނޭޖްމަންޓް ބަލިކަށި ވީމަ، އާއްމު މެމްބަރުންގެ ސަޕޯޓާ އެއްބާރުލުން މިގޮތަށް ނުހޯދޭނެ. އަދި ކަންކަން ފައިނޭންސް ކުރެވޭނެ ގޮތްތަކާ، އަދި އެހެން ޕްރޮޖެކްޓްތަކާ އެފަދަ ކަންކަން ރާވާ ހިންގުމުގެ ގާބިލްކަން ވެސް ދަށްވެގެން ދާނެ. އެހެންމަ ލީޑަޝިޕާ މެނޭޖްމަންޓް ބަލިކަށިވުމަކީ ވެސް ހަމަ ޖަމްޢިއްޔާ ދިމާވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ދެން ބައެއް ފަހަރަށް ބައެއް ޖަމްޢިއްޔާތަކުން ޕްރޮޖެކްޓް ބޭސްޑް އެޕްރޯޗް އެބަ ގެންގުޅުއްވާ. އަބަދުވެސް ބޭނުންވަނީ ކޮންމެސް ޕްރޮޖެކްޓެއް ހިންގަން. އެހެންވީމަ، ޕްރޮޖެކްޓް ނޫނިއްޔާ ދެން ޖަމްޢިއްޔާއިން އިތުރު ހަރަކާތްތަކާ ކަންކަން ރާވާގެން ހިންގުމުގެ ކަމެއް ނެތް. އެހެންވީމަ، ޕްރޮޖެކްޓެއް ނުލިބުނިއްޔާ ދެން ތިބެން ޖެހެނީ ކަމެއް ނުކޮށް. އެހެންވީމަ، ބައެއް ފަހަރަށް ކަންކަން ދިމާވާ ގޮތުން ޕްރޮޖެކްޓެއް ނުލިބި އެހެން ވެސް ގޮސްދާނެ. އެހެން ވެއްޖެއްޔާ ހަމަ ޖަމްޢިއްޔާ ހަރަކާތެއް ނެތި، ހަރަކާތެއް ނެތި ހަމަ ހުއްޓުމަކަށް އެބަދޭ. އަދި ހަމަ އެއާއެކީގަ ކެޕޭސިޓީއާ ސްކިލްސް ދަށްވުން. ހަމަ ކުރީގަ މިދިޔަ ވާހަކަތަކުގެ ތެރޭގަ އެބަޖެހޭ ކެޕޭސިޓީއާ ސްކިލްސް ހުންނަން، އެފަދަ މީހުންނާ ގުޅުންތައް އޮންނަން، ޖަމްޢިއްޔާއިން ކުރަންޖެހޭ ކަންކަން ކުރެވޭނެ ގޮތްތައް އެބަ އޮންނަންޖެހޭ. ފުޓްބޯޅަ ޓްރޭނިން ހިންގަންޏާ އެކަމަށް ބޭނުންވާ ސްކިލްޑް މީހުން އެބަ ލިބެންޖެހޭ. ފެހުމުގެ ޓްރޭނިން ބޭނުންވަންޏާ އެއަށް ބޭނުންވާ މީހުން އެބަ ލިބެންޖެހޭ. އެހެންވީމަ އެކަމަށް ބޭނުންވާ ޓެކްނިކަލް މީހުން އެ ކެޕޭސިޓީ ނެތިއްޔާ، ދެން އެ އަންނަ މީހުން ހިންގި ޕްރޮގްރާމުން މިސާލަކަށް ފުޓްބޯޅަ ނުވަތަ ފަހަން ދަސްކޮށްދޭން އެ އައި މީހުން މި ބައިވެރިން ބުނާނެ ކަމަކު ނުދޭ. އެކައްޗެއް ވެސް މިއަށް އައިސްގެން ނޭނގުނެ. އެހެންވީމަ މީހުން ދުރަށް ޖެހޭނީ. އެ ހިސާބުން މީހުން ފޫހިވެ ހަމަ ޖަމްޢިއްޔާގެ ހަރަކާތްތައް ބަލާ ނުގަނެ ހުއްޓުމަކާ ހަމައަށް ގޮސްދާނެ. ދެން ހަމަ މިއާ އެކީގަ އަދި ބައެއް ފަހަރަށް ދިމާ އެބަވޭ އިންޓާނަލް އެކްސްޓާނަލް ފެކްޓާސްތައް ވެސް. އޭގެ ތެރޭގަ ބައެއް ފަހަރަށް ބައެއް ޖަމްޢިއްޔާތަކަށް ބައެއް ފަހަރަށް ޕޮލިޓިކަލް ބައެއް ކަންކަން ނުވަތަ އެކަހަލަ ބޭރުގެ ބައެއް ނުފޫޒުތަކާ ހެދި ވެސް ބައެއް ޖަމްޢިއްޔާތަކުގެ ހިންގުން އެބަ ހުއްޓިގެންދޭ. އަދި ހަމަ އެއާ އެކީގަ ބައެއް ޖަމްޢިއްޔާތަކުގެ އެތެރޭގެ ބައެއް މައްސަލަތައް ދިމާވެ، ފައިނޭންސް ޚަރަދު ކުރާ ބޭފުޅުންނާ ދެން ތިބޭ ބޭފުޅުންނާ އެ ދާގޮތް ވާނުވާ ނޭނގި އެތެރޭގަ ތަފާތު މައްސަލަތައް އުފެދި، ނުވަތަ ހަރަކާތްތައް ހިންގުމުގަ ދެން އުޅޭ މީހުންނާ މައްސަލަ ޖެހި މިފަދަ ކަންކަމާ ގުޅިގެން ވެސް އެބަދޭ. އެ މައިގަނޑު ގޮތެއްގަ މި ޖަމްޢިއްޔާތައް ކުރިއަށް ގެންދިޔުމަށް ހުރަސް އެޅިގެންދާ ކަންތައްތަކެއް. މިފަދަ ހުރިހާ ކަންކަމަކަށް ވިސްނަވާގެން ކުރިއަށް ގެންގޮސްފި ކަމަށް ވަންޏާ ހަމަ އަޅުގަނޑަށް ޤަބޫލު ކުރެވެނީ ރަނގަޅު ގޮތުގަ ކުރިއަށް ދެވިދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އާއްމުންނަށް އަޅުގަނޑު ހުޅުވާލާނަން ސުވާލު ކުރުން ފުރުސަތު. ހަމައެކަނި އަނެއް ސުވާލު ކުރައްވާނެ އިނގޭތޯ. އަނެއް އިތުރު އެކްސްޕްލެނޭޝަން ބައި ކުރުކޮށްލާފަ ހަމައެކަނި ބޭނުންވާ ޕޮއިންޓަށް ދާނެ. އޯކޭ. މިކޮޅު މައިކް. އަޅުގަނޑު އަނެއް މި ސުވާލަކަށް ވުރެ ބޮޑަށް ހަމަ ހިއްސާކޮށްލަން ބޭނުންވާ ތަޖުރިބާ އެއްކަމަކީ، އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ، މި އަޅުގަނޑަކީ ވިލިޖޯލީގެ ފަރާތުން އިނގޭތޯ. މި އަޅުގަނޑުމެންނަކީ ފަންޑް ރޭސް ކުރާ ބައެއް ނޫން. އަޅުގަނޑުމެންނަކީ ފައިސާ ހޯދާ ނުލާ ހިންގާ ޖަމްޢިއްޔާ 10 ވަރަކަށް އަހަރު، 10 އަހަރު މިހާރު މި ވަނީ. މި އެހެންވެސް އަޅުގަނޑު ދަންނަވާން ބޭނުންވަނީ، އަޅުގަނޑަށްވެސް އެބަހުރި ތަޖުރިބާ ކުރެވިފަ މޯލްޑިވިއަން ރެޑް ކްރެސެންޓާ، ޓްރާންސްޕޭރެންސީ މޯލްޑިވްސްއާ، މި އަދި ބައިނަލްއަގުވާމީ ތިން ޖަމްޢިއްޔާއެއްގެ މަސައްކަތް ކުރަން ލިބިފަ އެބަހުރި. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު މި ބަހުރުވަ ބަދަލު ކުރަން ޖެހޭ. ހިލޭ ސާބަހަށް މަސައްކަތް ކުރާ ޖަމްޢިއްޔާ އެއީ ވަރަށް ކުރީގެ ބަހެއް. އެއީ އޭރުގަ މީހުންނަށް މި އެހާ ބާރު ލާރި ބޭނުން ނުވާ ޒަމާނުގެ ބަހެއް. އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑު ދެކޭ ގޮތުގަ ބޭނުން ކުރަން ވަނީ ދަރުމަވެރި ކަމަށް މަސައްކަތް ކުރާ ޖަމްޢިއްޔާ. އެއީ މިއަދު އެއްވެސް މީހަކަށް ހިލޭ ސާބަހަކަށް ވަގުތެއް ނުއެއް ދެވޭނެ. އެއީ ކޮންމެ މީހަކުވެސް ކަރަންޓު ބިލާ ފޯނު ބިލާ މީޗި ދައްކަން ޖެހޭ ދެއްތޯ. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލަނީ މި ވިޔަފާރިތަކާ ތަނަވަސްކަމުގެ އަހުލުވެރިންގެ ޒިންމާއެއް އެބަ އޮތް ދެއްތޯ. އެ އީއެސްޖީގެ ވާހަކަ ވިދާޅުވި ދެންމެ ވެސް ދެއްތޯ. އެ ޒިންމާ އޮތްކަމަށް މުޅި ދުނިޔެ ގަބޫލު ކުރޭ ދެއްތޯ. އެހެންވީމަ، އެ ޒިންމާ އަދާ ކުރުން ގާނޫނު މި އޮންނަނީ މަތިކޮށްފަ، ބީޕީޓީގެ އަނެއް ޓެކްސް ޑިޑަކްޓިބަލް ގޮތުގަ ދެއްތޯ. 2024 ވަނަ އަހަރު މި ބީޕީޓީ ގޮތުގަ ދިވެހިރާއްޖެ ލިބުނު 507 މިލިއަން ރުފިޔާ. އޭގެ 15% އެއީ ޖަމްޢިއްޔާތަކަށް ވިޔަފާރިތަކުން ދެވޭނެ އެއްޗެއް އެއީ. އެއީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން 75 މިލިއަން ރުފިޔާ. އެކަމަކު އެވަރަކަށް ނުއެއް ލިބޭ. ނުލިބެނީ އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ގައުމީ ފެންވަރު ގެންނަންޖެހޭ ބަދަލެއް އޮތީމަ. އެއީ، ދަރުމަވެރިކަމަށް މަސައްކަތްކުރާ މީހުންނަށް ދޭ ފައިސާ، އިޖްތިމާޢީ ޒިންމާގެ ދަށުން ދޭ ފައިސާ ވަރަށް ގިނަ ފަހަރަށް ސަރުކާރަށް އެބަދޭ. ސަރުކާރުގެ ކަންކަމަށް. އެހެންވީމަ އެ ޖަމްޢިއްޔާތަކަށް ލިބޭނެ ގޮތެއް އެކަން ކުރެވޭނީ ކިހިނެއްތޯ އެއީ ސުވާލަކީ. އާދެ، މި ވަރަށް މުހިއްމު ވާހަކަފުޅެއް ފާހަގަކުރެއްވީ ދެ ބައިގަ ވެސް ހަމަ މިހާރު ފައިސާ ނުލާ ކުރެވޭނެ އެއްވެސް ކަމެއް ނޯވޭ. އެހެންވީމަ ހަމަ މި އެކަން އަޅުންމެން ހަމަ ބަލާގަންނަން ދެން. އަޅުންމެންގެ މުޖުތަމަޢު ބަދަލުކުރުން، މުޖުތަމަޢަށް ބޭނުންވާ ކަންކަން ފަހިކޮށްދިނުމާ ބަދަލުކުރުން މީގެ މައިގަނޑު މަޤްޞަދަކީ އެހެންނޫންތޯ. އެހެންވީމަ އެއާ ރިލޭޓެޑް ގޮތަކަށް ހަމަ ނަންވެސް ދިޔުން ވަރަށް މުހިއްމު. ދެން ތި ފާހަގަކުރެއްވިހެން މި އަޅުންމެން އަޅުގަނޑަށް ޤަބޫލުކުރެވޭ އަޅުންމެން އެންމެން ވެސް މަސައްކަތްކޮށްގެން މި ޖަމްޢިއްޔާތައް ބާރުވެރި ކުރުމަށްޓަކާ އެބަ މި ފައިނޭންސް ނިޒާމް ހަރުދަނާ ކުރުމަށް މަސައްކަތް އެބަ ކުރަންޖެހޭ. ދެންމެ ތި ފާހަގަކުރެވެން 15% ގޮތުގަ އެވާ ފައިސާ ވިޔަފާރިތަކުން ވިޔަފާރި ކުރައްވާ ބޭފުޅުން ވެސް ޖަމްޢިއްޔާތަކަށް ހޭދަ ކުރައްވާފަ އޮތްކަމަށް އޮޑިޓަށް ނުވަތަ ކަމާބެހޭ ފަރާތްތަކަށް ހުށަހެޅުއްވި ކަމަށް ވަންޏާ އެ ބޭފުޅުން އަތުން އެ ފައިސާއެއް ނުހޯދާނެ. އޭގެ ބަދަލެއް ނުހޯދާނެ. އެހެންވީމަ އެ ނިޒާމްވެސް އެބަ އޮވޭ. އެހެންވީމަ އަޅުންމެން މުއައްސަސާތަކުން ވެއްޖެ ތަންކޮޅެއް ބޮޑަށް މަސައްކަތްކޮށް އެ އާންމު ފަރުދުންގެ މިދެންނެވީ ވިޔަފާރިވެރިންގެ ސަމާލުކަން ވެސް މިކަން ގެނެސް މަސައްކަތް ކުރުން. ދެން އެހެންވީމަ އަޅުންމެން ހަމަ މިނިސްޓްރީން ވެސް އެފަދަ ކަންކަމާ ގުޅިގެން އެބަ ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. ދެން މިނިސްޓްރީގަ ހާއްސަކޮށް މިނިސްޓްރީއަށް މި ހޯދޭ ފަންޑިންގެ ތެރެއިން މިނިސްޓްރީން މި ދައުރުތެރޭގަ މިނިސްޓަރ ވަޑައިގެންފަހުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވިގެން އެބަދޭ މިނިސްޓްރީގެ ވަގުފް ފުޅާކުރުމަށް ޓަކާ، ވަގުފްތައް ފުޅާކުރުމަށް. އެހެންވީމަ މިނިސްޓްރީއަށް ވަގުފް ގޮތުގަ ލިބޭ ފައިސާ ވެސް މިހާރު މި ބައިބައި ކުރިއަށް ނުދަނީސް އަޅުންމެންގެ ހުންނަނީ ވަރަށް މަދު މިންވަރެއްގެ ފައިސާކޮޅެއް. އެއީ މި ޓެކްސް އެއްޗިހި ދައްކާއިރު ސަދަގާތު ގޮތުގަ ލިބޭ މަދު އެތިކޮޅު. އެހެންވީމަ އެއިން ވާ މިންވަރުން ހަމަ މިނިސްޓްރީން ވެސް ޕްރޮޖެކްޓްތަކަށް އެހީވަމުން ދޭ، ޖަމްޢިއްޔާތަކަށް އެހީވަމުން ދޭ. ދެން ހަމަ ކުރީގަ މި ޖަމްޢިއްޔާތަކަށް އެހީވުމުގަ ހުރި އިނާމް ފައިސާ ގޮތުގަ މިނިސްޓްރީން ފައިސާ ދެމުން އައި. އެހެންނަމަވެސް މިހާރު އެކަން ވަނީ ހުއްޓާލައިފަ. މިހާރު ޖަމްޢިއްޔާތަކަށް ހަމަ ފައިސާ ދިނުން އޮންނަނީ ދެންމެ އަޅުން މި ދެންނެވިހެން ތަފާތު ހަރަކާތްތަކަށް، ތަފާތު ޕްރޮގްރާމްތަކަށް އެކަންކަމަށް ހިނގޭ ޚަރަދުގެ ތެރެއިން ދެން އެދެވޭ މިންވަރަކުން ދެވޭ ގޮތަށް. އެހެންވީމަ، މިނިސްޓްރީ މެދުވެރިކޮށް އަޅުންމެންނަށް މިހާރުވެސް މަސައްކަތް އެބަ ކުރެވޭ، މިނިސްޓްރީއަށް މި ލިބޭ ބައިގެ ތެރެއިން ހަމަ ޖަމްޢިއްޔާތައް ބާރުވެރި ކުރުމަށްޓަކާ. އަދި ހަމަ އެކަން ރަނގަޅު ވާހަކަފުޅެއް އެ ފާހަގަ ކުރެއްވީ އަޅުންމެންނަށް ވިޔަފާރިވެރިން ވެސް މިކަމަށް އަހުލުވެރި ކުރެވިދާނެ. އޭރުން ހަމަ ޖަމްޢިއްޔާތަކާ ގާތުން ވިޔަފާރިވެރިންނާ ހަމައަށް ވަޑައިގަތީމަ، ވިޔަފާރިވެރިން ޖަމްޢިއްޔާތަކަށް މިކަމުގަ އެ ދެއްވާ އެހީއަކީ، އެބޭފުޅުން މި ޓެކްސް ގޮތުގަ ދައްކާ ފައިސާގެ ތެރެއިން މި ޕަސެންޓް އުނިކުރެވިގެން ދާނެ ފައިސާކަން އެބޭފުޅުންނަށް އެނގި، އެކަންކަން އެގޮތަށް ދާން ފެށީމަ، ޖަމްޢިއްޔާތަކަށް ލިބޭ އެހީތެރިކަން ބޮޑުވެގެން ދާނެ ކަމަށް ފެނޭ. ހަމަ ރަނގަޅު ޚިޔާލުފުޅެއް. ޝުކުރިއްޔާ. މިކޮޅުން ދެއްތޯ؟ މައިކް މިކޮޅުން. މިކޮޅުން އަންނަގެންތޯ ކުރީ؟ އިތުރު ބޭފުޅަކު ސުވާލެއް؟ މިކޮޅު. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ދެންމެ އަޅުގަނޑުމެން ކާރީގަ ބޭފުޅާ ފާހަގަކުރި ފަދައިން ޖަމުޢިއްޔާއެއް ހިންގުމަކީ ހަގީގަތުވެސް ވަރަށް ބުރަ މަސައްކަތްތަކެއް. އިޖްތިމާޢީ މަސައްކަތް ކުރުމަކީ ރައްޔިތުންނަށް ދިމާވާ އެކި ކަންތައްތައް ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޓީމެއްގެ ގޮތުގަ ނިކުމެ މި މަސައްކަތަށް މި ނިކުންނަނީ. މުޖުތަމަޢުގަ ދެންމެ ތިކޮޅުން ފާހަގަކުރި ފަދައިން މުޖުތަމަޢުގަ ތަފާތު މައްސަލަތައް އެބަ ފާހަގަކުރެވޭ. އިޖްތިމާޢީ މައްސަލަތައް ވަރަށް ގިނަ. އެފަދަ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޖަމުޢިއްޔާތަކުން ސަރުކާރުގެ ވުޒާރާތަކާ އަދި ކުންފުނިތަކާ އަދި ބައެއް އެސްއޯއީތަކާ ގުޅިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މި އަންނަނީ. ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެން ޕްރޮޕޯސަލްތަކެއް އަޅުގަނޑުމެން އެ ކަމަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މި ލަނީ، އަޅުގަނޑުމެން ކުޅިވަރާ ގުޅޭ ޕްރޮޕޯސަލެއް އަޅުގަނޑުމެން ނުވެއް ލަން އެޑިއުކޭޝަން ދާއިރާޔަކަށް. އަޅުގަނޑުމެން ދީނީ ކަންތައްތައް ކުރިއަށް ގެންދިޔުމަށް ޤުރުއާން މުބާރާތެއް ކުރިއަށް ގެންދަން ބޭނުންކަން ވެއްޖިއްޔާ، އެ ޕްރޮޕޯސަލެއް އަޅުގަނޑުމެންނެއް ކުޅިވަރުގެ ދާއިރާޔަކަށެއް ނުވެއް ލަން. މި އަޅުގަނޑުމެން އެ ޕްރޮޕޯސަލް ހުށަހަޅާނީ، އެ ޕްރޮޕޯސަލެއްގަ އަޅުގަނޑުމެން ބޭނުންވާ ދާއިރާއަކާ ގުޅޭ ދާއިރާއަކަށް އަޅުގަނޑު ޕްރޮޕޯސަލް ހިއްސާ ކުރަމުން މި އަންނަނީ. އެހެންނަމަވެސް ހިތާމަޔަކީ ޕްރޮޕޯސަލެއް ލުމަށް ފަހުގަ މަހެއް ދެ މަސް ވެގެން ދާއިރުގަ އޭގެ މައްސަލައެއް އުޅޭ ކަމެއްވެސް ނޫޅޭ ކަމެއްވެސް އެފަރާތަކުން އަންގާފަކާއެއް ނުވޭ. ރަނގަޅު ވާހަކައެއް ޕްރޮޕޯސަލެއް ހުށަހަޅަމުން ދާއިރުގަ އޭގެ އިޝޫއެއް ހުރެދާނެ، މައްސަލައެއް ހުރެދާނެ. އެ ގަބޫލު ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ޕްރޮޕޯސަލް ހުށަހަޅާ އިރުގަ އަޅުގަނޑުމެން ވެސް މި ހުށަހަޅަނީ އެކަމާ ގުޅޭ ދާއިރާތަކުގެ ބޭފުޅުންނާ މަޝްވަރާ ކޮށްފަ، އެ ބޭފުޅުން އެ ޕްރޮޕޯސަލް ބެއްލެވުމަށް ފަހުގަ އަޅުގަނޑު ޕްރޮޕޯސަލް ހުށަހަޅަނީ. ހިތާމަޔަކީ 98%، 99% ފަރާތްތަކުން މި ހުށަހަޅާ ޕްރޮޕޯސަލްތަކަށް ޖަވާބު ނުދޭ. އެހެންނަމަވެސް ޖަވާބު ދޭ 1% ބޭފުޅުން ޖަވާބު ދެއްވާ، އޭގެ މައްސަލައެއް އެބައުޅޭ، އެތަންކޮޅު ރަނގަޅުކޮށްފަ އަނެއްކާ ފޮނުވާލާށޭ. މާނަޔަކީ އެބޭފުޅުން އެ ހުށަހަޅާ ހުށަހެޅުންތަކަށް ކޮންމެސް ވަރެއްގެ ސަޕޯޓެއް ދެއްވަން ޝައުގުވެރިކަން ހުރީތީވެ އެ އާންސާ އެބޭފުޅުން އެ ކުރައްވަނީ. އަޅުގަނޑު ސުވާލަކީ، އަޅުގަނޑު މެދުން އަނެއް އަޅުގަނޑުގެ އަމާނާ ތަކާފުލްގެ ބޭފުޅެއް އިންނެވި. އަޅުގަނޑު ސުވާލަކީ، އަޅުގަނޑުމެން ޖަމުޢިއްޔާގެ ފަރާތުން މިދިޔަ އަހަރުގަ ޖަމުޢިއްޔާއިން ކުރިއަށް ގެންދާ ދީނީ ޕްރޮގްރާމްތަކާ ގުޅޭ ގޮތުން ޕްރޮޕޯސަލެއް އަޅުގަނޑުމެން ހުށަހެޅިން. އަހަރު ނިމިގެން ދިޔައިރުގަ ހިތާމަޔަކީ އެއްވެސް ޖަވާބެއް ލިބިގެން ނުދިޔުން. އުއްމީދަކީ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން ފަރާތުން ހުށަހަޅާ ހުށަހެޅުންތަކަށް ކުރިއަށް އޮތްތާގަ އުއްމީދީ ޖަވާބެއް ލިބިގެން ދިޔުން. އަޅުގަނޑު މަސައްކަތް ކުރާނީ އަޅުގަނޑުމެން މި ހުށަހަޅާ ހުށަހެޅުންތަކަކީ އަޅުގަނޑުމެން އަމިއްލަ ޖީބަށް ބަރުކުރުމަށްޓަކާ، އަޅުގަނޑުމެން ޖަމުޢިއްޔާ ހިންގާ ކޮމިޓީ ތިބި އަށް މެމްބަރުންގެ ޖީބަށް ބަރުކުރުމަށް އަޅުގަނޑުމެން ހޯދާ ފައިސާއެއް ނޫނޭ. އަޅުގަނޑުމެން މި ތިބޭފުޅުން ތިދެއްވާ ޑޮނޭޝަން ފައިސާގެ ބޭނުން ކުރައްވާނީ ރައްޔިތުންނޭ. އޭގެ ތަފްސީލް ރިޕޯޓް އިވެންޓު ނިމޭތާ 30 ދުވަސް ތެރޭގަ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ޖަމުޢިއްޔާތަކުން އަރުވާނެ ވާހަކަ. ވީމާ އަޅުގަނޑުމެން އުއްމީދު ކުރަން، އަޅުގަނޑުމެންގެ ޖަމުޢިއްޔާތަކުން، ހުރިހާ ޖަމުޢިއްޔާތަކުން ވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ މިގޮތަށް ރިޕޯޓް އިވެންޓު ނިމޭތާ މަދު ދުވަސްކޮޅެއްގެ ތެރޭ ރިޕޯޓް ހުށަހަޅުއްވާނެހެން. ޔަގީނުން ވެސް އަޅުގަނޑުމެން ހަމަ ރިޕޯޓް މިދަނީ ހުށަހަޅުއްވަމުން ހުރިހާ ފަރާތްތަކަށް ވެސް. މި ކުރިއަށް އޮތްތާ އަޅުގަނޑުމެންގެ އަމާނާ ތަކާފުލްގެ ސަޕޯޓް ވެސް ޖަމުޢިއްޔާ ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އާދެ، ވަރަށް ބޮޑަށް މާފަށް އެދެން އިނގޭތޯ ތި ހިނގާފައި ހާދިސާއެއް ބަލާފަ. ދެން އަޅުގަނޑަށް ހީވަނީ މި އެކަމް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އޮންނާނެ އިނގޭތޯ މިސާލަކަށް ޑިކްލައިން ކުރަން ބޭނުން ވެއްޖެޔާމުވެސް އެ ޑިކްލައިން ކުރާށޭ ހަމަ. އެ ޑިޕްލޮމެޓިކްކޮށް އެކަން ކުރާށޭ އޮންނާނެ ހަމަ. ދެން އަޅުގަނޑަށް ކޮންމެސް ގޮތަކުން އެނދީ މިސްވެފަ އިނގޭތޯ ތިޔަ ކަމެއް. މި އަޅުގަނޑު ބައްދަލު ކުރި. އެހެންދޯ؟ އާދެ، އަޅުގަނޑު ހަމަ، އަޅުގަނޑު ޖަމިއްޔާގެ ރައީސް، އަޅުގަނޑާ، އަޅުގަނޑު ޖަމިއްޔާގެ ނާއިބު ރައީސް، އަދި އަޅުގަނޑު ޖަމިއްޔާގެ ސެކްރެޓަރީއާ ތިން ބޭފުޅުން ހަމަ އޮފީހަށް ގޮއްސަ މި ބައްދަލުކޮށް، މި ގެންދާ ޕްރޮގްރާމްތަކުގެ ތަފްސީލް ހިއްސާކޮށް، ހުރިހާ ކަމެއް ކުރިއަށް ގެންދެވިން. އަދި ވިދާޅުވި އަނެއް އިރާދަކުރެއްވިއްޖާ ޖަވާބެއް ލިބޭނެ. އެހެން ނަމަވެސް، އާދެ، އަޅުގަނޑު ހީވަނީ އެހެންވީމަ ހަމަ މި ތިބޭފުޅުން އެކަހަލަ ކަންކަން ހަމަ ވަކިން އެހެން ގެންދަވަން ރަނގަޅުވާނެ. ހަގީގަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މައްސަލަޔަކީ ހުރިހާ ބޭފުޅުންނަކީ ތިބޭފުޅުން ކަހަލަ ބޭފުޅުންނަށް ނުވާތީއޭ. އެހެން މި ދެންނެވީ ތިބޭފުޅުންނަކީ އިޖްތިމާޢީ ވިސްނުންފުޅާ އެކީގަ އެކަމުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން. އެހެންވީމަ އެންމެންނަކީ އިޖްތިމާޢީ ވިސްނުން ނެތިއްޔާ، އިޖްތިމާޢީ ކަންކަމުގަ ހޭދަކުރުން ވިސްނުމެއް ވެސް އެކަމުގަ މާބޮޑު އެއްބާރުލުން ދިނުން ވިސްނުމެއް ނާންނާނެ. އެހެންނޫންތޯ؟ މުޅި މުޖުތަމަޢަށްޓަކާ، މުޖުތަމަޢަށް ހެޔޮއެދިގެން މަސައްކަތް ކުރާ ބަޔަކު އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ތިބެންޖެހޭ. އެހެންވީމަ އެކަން މި ވާންވީ. އެކަން ވިޔަފާރިވެރިންގެ ތެރޭގަ ވެސް މުއައްސަސާތަކުގަ ވެސް އަސްލު އެބައި އަދިވެސް ކުޑަ. ދެން އަނެއްކަމަކީ، މި ހުށަހަޅުއްވާއިރު އެ ޕްރޮޕޯސަލް ތެރޭގަ އެ ފައިސާ ހޭދަވާ ގޮތާ، ޚަރަދުވާ ގޮތާ، ބޭނުންކުރެވޭނެ ގޮތާ، އެކަންކަން ރަނގަޅަށް ޖަސްޓިފައި ކުރެވިފަ ހަމަ ކްލިއާ ވާ ގޮތަށް ހުށަހަޅުއްވުން. ދެން ޚާއްޞަކޮށް ބައެއް ފަރާތްތަކުން މި މުބާރާތްތަކަށް ބައެއް ހަރަކާތް އެކަހަލަ ކަންކަމަށް ނުދީ އެބަދޭ. އެއީ އެހެން ނުދެނީވެސް ދެމެހެއްޓެނިވި ގޮތެއްގަ މުޖުތަމަޢަށް ފައިދާ ކުރާ ކަންކަމަށް މި ދެވެނީ. އެކަމަށް އޭގެ ތެރެއިން ސަބް އެއްޗެއްގެ ގޮތުގަ އެއްކަލަ މުބާރާތް ނުވަތަ އެކްޓިވިޓީ. މިސާލަކަށް ޤުރުއާން ކިޔަމާ ހިނގާ، ޤުރުއާން އެ ފަރިތަކުރުމަށްޓަކާ، ދަސްކޮށްދިނުމަށްޓަކާ، ޓްރޭން ކުރުމަށްޓަކާ އެހީ އެބަ ދެވޭ. އައިސް އެކަމް މުބާރާތެއް ބާއްވަން ވީމަ އެހީ ނުދީފާނެ. އެއީ މުބާރާތް ބާއްވާ މުބާރާތް ނިމޭ ހިސާބުން އޭގެ ކަންތައް ނިމުނީ. އެހެންމަ ދެމެހެއްޓެނިވި ކަމަކަށް އެބައެއް ނުވޭ. އެހެންވީމަ އެކަމަކު މުޅި ޕްރޮގްރާމް ހިންގަން ލިބޭ ބައިގެ ތެރެއިން އޭގަ މުބާރާތެއް ހިމެނިގެން އަންނަންޏާވެސް އެއަށް ލިބިދާނެ. ލިބޭނެ. އެހެންވީމަ އެ ދެމެހެއްޓެނިވި ކަންކަމަށް ބޮޑަށް މަސައްކަތް ކުރެވީމަ ހަމަ ފައިދާ ބޮޑުވާނެ. ހަގީގަތުގަ އަޅުންމެން އެންމެން ވެސް އެބަ އަޅުންމެން ވެސް މަސައްކަތް ކުރަންޖެހޭ. މުޅި މުޖުތަމަޢުގެ އެހެން މުއައްސަސާތަކާ އެހެން އަފްރާދުންނަކީ ވެސް މުޖުތަމަޢުގެ ކަންކަމާމެދު ކަންބޮޑުވާ މީހުންނަށް. އޭރުން އިރާދަކުރެއްވިޔާ މިކަމަށް ހައްލު ލިބިގެންދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ބޭފުޅުންނަށް. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ސެޝަން ނިންމާލާނަން. ތި ހުރިހާ ބޭފުޅުން ކަނުލާ އަޑުއެހިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ދެ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަދީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. جزاكم الله.